โต้ KPO ไซเซนฟิติกรรมไฟล์ลองบิชรัฐแคลิฟอร์เนียในสหรัฐอเมริกาជាទីរាជធានីភ្នំពេញនិងខ្ញុំផល្លីការួមជាមួយសាការិយផ្សាយសម្លេងវិទ្យុខ្មែរប៉ុស្តិ៍សូមគោរពនិងជម្រាបសួរលោកលោកស្រីអ្នកនាងកញ្ញាទាំងអស់ជាទីមេត្រីចាថ្ងៃនេះជាថ្ងៃ13រោចខែកដិកឆ្នាំម្សាញ់បញ្ញស័កពុទ្ធសករាជ2557ដែលត្រូវនឹងថ្ងៃសៅរ៍ទី30ខែវិច្ឆិកាគ្រិស្តសករាជ2013ចាសម្រាប់កម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នៅថ្ងៃនេះនាងខ្ញុំសូមជូនដំណមេត្តការឿងរូមានប្រជាពលរដ្ឋខ្មែររស់នៅរដ្ឋ Florida សហរដ្ឋអាមេរិកបានធ្វើបាតកម្មប្រឆាំងដំណើរមកដល់លោកទេពវង្សបទសម្ភាសន៍ស្ដីអំពីមូលហេតុអ្វីបានជាកងកម្លាំងមានសមត្ថកិច្ចរបស់រដ្ឋាភិបាលលោកហ៊ុនសែនការពារថកែរោងចក្រកាត់ដេរនិងបទសម្ភាសន៍មួយផ្សេងទៀតស្ដីអំពីរដ្ឋាភិបាលយួនបានសាងសង់វត្តខ្មែរមួយនៅទីក្រុងហាណូយប្រទេសយួនគណៈបក្សសង្គ្រោះជាតិបានផ្លាស់ប្ដូរការធ្វើមហាបាតកម្មអហិង្សាមួយពីទីក្រុងភ្នំពេញទៅខេត្តសៀមរាបបទវិភាគស្ដីអំពីបាតកម្មនៅប្រទេសថៃដើម្បីផ្លាស់ប្ដូរមេដឹកនាំជាមេរៀននិងជាគំរូសម្រាប់ឆ្លកបញ្ចាំងការធ្វើបាតកម្មរបស់ប្រជាពលរដ្ឋនៅកម្ពុជាដែរឬទេជាលំដាប់តទៅនេះនាងខ្ញុំសូមជូនព័ត៌មានប្រជាពលរដ្ឋខ្មែររស់នៅរដ្ឋ Florida សហរដ្ឋអាមេរិកបានធ្វើបាតកម្មប្រឆាំងដំណើរមកដល់របស់លោកទេពវង្សចាអ្នកស្រីច័ន្ទសុជាតិពីសហរដ្ឋអាមេរិកសូមជូនព័ត៌មានពិស្ដាពលរដ្ឋខ្មែរអាមេរិកបានចាប់ផ្ដើមនាំគ្នាចូលរួមធ្វើបាតកម្មតាមការគ្រោងទុកហើយនៅថ្ងៃសុក្រទី29ខែវិច្ឆិការហូតដល់ថ្ងៃទី1ខែធ្នូឆ្នាំ2013នេះ3ថ្ងៃជាប់គ្នានៅម្ខាងថ្នល់នៃបរិវេណវត្តខ្មែរ Florida ក្រុង Jacksonville ដែលមានមនុស្សជាច្រើនរយនាក់មកបន្តបន្ទាប់ពីបណ្ដាក្រុងនានានិងមកពីតាមបណ្ដារដ្ឋផ្សេងៗក្នុងគោលបំណងប្រឆាំងចំពោះព្រះវត្តមានសម្ដេចសង្ឃរាជ7មករាទេពវង្សដែលលើកបន្ទប់ដោយយួនកុំឲ្យមានវត្តមានក្នុងពិធីជាអធិបតីនៃការបញ្ចុះសីមាព្រះវិហារវត្តព្រោះថាស្ដេចសង្ឃអង្គនេះមិនមានភាពបរិសុទ្ធជាអ្នកបុរៀនក្រៅតែពីការចោទថាជាស្ដេចសង្ឃបរាជិតធ្វើឲ្យសាសនាអាប់អោនដោយយកផ្លូវពុទ្ធចក្របិទបាំងចំពោះការរំលោភសិទ្ធិមនុស្សជាមួយនឹងការរើសអើងនិន្នាការនយោបាយឆ្វេងនិយមចំពោះគណបកប្រជាជនកម្ពុជានិងអំណាចផ្ដាច់ការរបស់លោកហ៊ុនសែនក្រុមពលរដ្ឋខ្មែរអាមេរិកាំងបាននិយាយថាការធ្វើបាតុកម្មនេះគឺមិនប្រឆាំងនឹងពិធីបុណ្យសាសនាប្រពៃណីជាតិឡើយប៉ុន្តែពួកយើងមិនចង់ឃើញក្រុមសង្ឃទ្រុសិលមកសង្កត់វត្តដែលមានពុទ្ធបរិស័ទសុទ្ធតែមានសុចរិតធម៌ធ្វើបុណ្យកុសលមិនដែលទទួលធ្វើបាបក្នុងនាមជាពលរដ្ឋខ្មែរអាមេរិកាំងដែលតែងតែមានគុណធម៌សីលធម៌និងករុណាក្នុងផ្លូវមនុស្សធម៌ដោយបញ្ជាក់ថាបើគ្មានវត្តមានក្រុមសង្ឃអសីលធម៌ទាំងនោះក្រុមមនុស្សដែលនាំគ្នាធ្វើបាតុកម្មនឹងរាប់ចូលរួមធ្វើបុណ្យអបអរសាទរក្នុងពិធីបញ្ចុះសីមានេះក្នុងនាមជាខ្មែរអាមេរិកាំងចាប់ដៃគ្នារួមសាមគ្គីយ៉ាងសប្បាយរីករាយក្នុងភាពត្រភាពលោកស្រីវិជ្ជបណ្ឌិតនីកុលបូរស្មីអង្គបានថ្លែងដូចនេះថាហើយថ្ងៃគឺជាថ្ងៃដំបូងមនុស្សមិនទាន់ដឹងរឿងអស់ហើយប៉ុន្តែពេលគេហៅជុំវិញវត្តយើងបានប្រាប់គេថាយើងមិនមែនប្រឆាំងនឹងពិធីបុណ្យសីមានេះទេយើងប្រឆាំងនឹងអធិបតីភាពរបស់សម្ដេចសង្ឃព្រោះសម្ដេចសង្ឃជាអ្នកមិនបរិសុទ្ធមិនអាចមកធ្វើជាអធិបតីនៅក្នុងបុណ្យសីមានេះទេព្រោះអីមិនអាចធ្វើឲ្យសីមានឡើងជារលូនបានទេពេលណាលោកនិមន្តមកហើយពួកយើងមិនសិនជាអត់មានដូចសម្ដេចសង្ឃមិនចូលរួមក្នុងនោះទេពួកយើងនឹងឈប់ធ្វើបាតកម្មហើយយើងនឹងចូលរួមក្នុងបុណ្យសីមានឹងទៀតចាចាអញ្ចឹងឲ្យតាបងប្អូនឲ្យខ្មែរយើងដែលត្រៀមធ្វើរៀបចំពងបានស្អុយឬក៏ពេញប៉ោះស្អុយរលួយហ្នឹងក៏មានការគេអត់ទេពួកយើងធ្វើដោយសេចក្តីយើងធ្វើបាតកម្មនេះគាត់ជំរាបបងប្អូនយើងថាយើងធ្វើបុណ្យសីមាហើយយើងធ្វើបុណ្យជាមួយព្រះអង្គណាដែលបរាជិកដែលដើរទៅសាដោយសារលោកគាត់ធ្វើបំពើបាបនឹងយើងអត់បានបុណ្យទេហើយយើងថែមទៅស្បាតថែមទៅទៀតចាយើងចូលចង់ប្រាប់បងប្អូនយើងទូរឿងនឹងទេចំណែកអ្នកដឹកនាំធ្វើបាតុកម្មលោកថាវីសែមក៏បានបញ្ជាក់ឲ្យដឹងបន្ថែមថា
ายพวกยึดกำปองแต่เฟอร์นี่ก็สักน้องโกมน้องไปช่างนั่งสำนักเตวงมันเอาโจร่วมนักน้องกรรมธีผลขั้นมันจบสิมาหนึ่งสิ่งที่ยึดกระถาการเด็กจิตขั้นมันจบสิมาคือเมียนสามานลุตราตาลูกกระถาเป็นบอดบอดต่อหรือทำมันเฟอร์ไอไว้คนของอาวาบอบปวดดูเชียเรื่องจะลองว่ายึดบันดังหายดีจีหรือปฏิกรรมเรื่องไฟหลุดซองรบบาดยางด่าเลือดลามแต่งรูปสมองหยุดบ่อยจังหรือฉันหามันเชี่ยจำกัดทางโลกโลกเชี่ยมันบางก็ดำปีเรื่องมาเจ้าโลกมันนายมันไปเชี่ยเพื่อมันดังเหมือนเลยหายจังหายมันเชี่ยเยอะมีกุลกาบางเยอะเยอะจังเอาลิเยอะความตระหนักการสูบบอลไปจบสิมาแต่ยังไปข้างได้ข้ามหนึ่งซองปรุงพลเมกราตัวซองปรุงพลเมกรามันมันช่วยดองปฏิกิริยาอย่างเต้ไปไปหาหนึ่งให้เด็กปุ๋ยเยอะงงปีสุปฏิกรรมบ้างยังเพื่อปฏิกรรมได้ยืมมาประกาศยังเพื่ออังสาโดยยืมเหมือนบานเพื่อยืมบานเสด็จเปลี่ยนเล่าในเรื่องโปสเตอร์เยอะในครั้งวัดยืมเสด็จยิบขมายจีอังเล่ยังเพื่อบานเนอะยังไม่รู้เพียวคลาดเออประสงค์เต็มวงบานนิมนต์ไปเอาจมวันนั่งสัมตันในโลกในเวียดนามยังมุ่งเจ็ดโดยจีเรื่องโลกเตอร์ไฟเบียร์ตัวสยยุนแต่สาวดาสยยุนที่เรื่องข้อหนึ่งเรื่องกันนะฉบับรับประกันได้เยอะมันนึกมาทะลุเห็นเสด็จตอนนั้นไอ้เรื่องปัญหานี่ฮะได้เพราะยืงยมดาตั้งในกลายมกในยืงสปาติกรรมในแต่มันลองเอาเกมเมื่อคืนอัมพีอัมพงเวอร์ระบาดโลกสังเกตบุ๋มมันมีปฏิกิริยาลุกที่จะมาการศาสนาแต่นั่นว่าเธอผู้ขมายยืงพิจารณาขอจะตาศาสนายืงมันเหมือนตุ่มการเหลือแต่ยืงการตั้งปียืงมันตอนการทอดโดนตายยืงมันกรุบโบจิตเบียร์ใส่สากระสอบยืงมีระบบขมายกระทอมทั้งยืงก่ออกมวยระยะเตยศาสนายังก็เป็นปฏิบัติการไอ้ประสงค์ก็มีปฏิการตาตีบุ้งก็มีปฏิการก่อนเย็นนะบังการแต่ในงานพิมันด้านต้องเปลี่ยนสลักฐานสรุปว่าศาสนายังการล้างตั้งไปยุยยาเหมือนแมนสำหรับตีบุ้งเช่นนะบังการในผมเปิดกระไรเตะที่ตีลือโลกมีศาสนามีปฏิการทาตาเธอบนเตยกับอ้อยรวมรูปเลือดเธอบนเตยกับมาเธอบามยังยังควบคุมถ้าเธอบนปัญญาเยสุบนจุปูแต่สองนะนะมีนกรุ๊ปนึงมันโจบอบใดขนมกระดกน้องเรื่องปัญหาฟื้นบาปเธอตุกบกมาเล่นตอนนอนเนี่ยตัวเต๋อโดยจีสังข้างเนี่ยฟื้นบาปโดยจีสังซึกต้นตะคอนเย็นดำโดยจีจุดจุดขมายโลกจิการอธิการในวอกหนุ่มดันท้ายโลกบานไปจับสักโยตระดับสกุลสรงยวนเรื่องนี้ให้เจริญรุ่งปู่อ้อยอายุติดทอผมพอดสมปู่จนจิตขมายได้โลกที่ปู่อ้อยนังวนนัดบานเจ้าหาตะลิขาเด็กมีนเกี่ยหรือขัดตรมเตอร์แต่ชาวบ้านด่าตังเตียนหลังจากนั้นบางช่วงโซ่หม่อมปิวนิวปุ๊กมาแก่งน้องถึงกราบเตียนถึงอ๋อแล้วที่ลึกที่มุ้ยฮะที่ผมบอกทศได้เยี่ยมความเพื่อประชังหนึ่งสมัยเตียงแดงมาดองอเมริกันหายยืมปะได้ใส่ได้คาบเลยถึงปูน่าได้จำลองตามหรือเบียบกุ๊กมันนี่เวียดนามโยมาเฟอร์นึกสกเยื่อในอเมริกันตัวยื่นยื่นเกี่ยวอเมริกันยื่นกาแฟยื่นกาแฟลทธิปิจิตรตัวนั้นยื่นมันจ้องเอาอัมเปอร์ลทธิกุ๊กมันนี่โจนักสำหรับอเมริกาบ้างยื่นมันโยได้เบอร์สั้นเฉียงโยวันนี้กี่มูลฐานกำลังเฟอร์นโยบายได้ผมราเอาอัมเปอร์แบบรากุ๊กมันนี่นกกระทายยื่นไปทางใดทางยื่นอเมริกันยื่นสปอนเนี่ยเด็กเฟอร์ลทธิปิจิตรตัวนั้นหรือจำลองใช้กุ๊กรถมาเดินเลยนี่ยื่นสปอนเตอร์ขณะป่าสงครามเกียรติโลกขณะป่าสงครามเกียรติที่เนี่ยนะเงินละที่ปีจิตใจก็ประกอบหล่อเงินผมโตอยู่น้อยหล่อยืมความรู้ยืมอะไรลุกเงี้ยช่วยยืมเสื้อไว้ช่วยไปด้วยยืมความรู้หาเด็กที่เจ้าสกุลเข้มจิตขณะป่าสงครามเกียรติเขาหายคือเข้มจิตก็รอดทำนาเต้แต่ยืมเงินชั้นเดียหนึ่งช่วยขมาในโรงครัวป่ะไอ้ต้องมองพิวแล้วขมายืมถึงอ๋อในนักน้องสกุลมันยืมเนี่ยแต่ในคิดจิตหล่อตาเศรษฐกิจเศรษฐกิจสูงอันชื่อโจรุ่มเคลียร์มันจะนำไปไปช่างในคาบในซองสมบูรณ์อัคราในจีซองประตูละที่คอมมิวนิสต์ข้างยุนมาบ้างดิฉันยืมกู้แต่รุ่งเพื่อนำไปจีดีกว่าเนี่ยสมเป็นยืมในส่วนปฏิกรรมที่ง่ายต่อติดเชื้อโฮตดองไงมันจบเพื่อมันมันจบมาเนี่ยตาสมออกต้นแต่ป้อนหนึ่งสมัยซองเกลียดประปีมักราเติมหนึ่งการในสักเปรียจ้าอธิการวัดพนมดันไข่ตะเกียวเปรียครูเติมสะคอนเราเยอะไปอ่องตื่นดักขนมตีคมแข็งในสกุยุนบองเพราะไทยสุดทนขมายกัมพูชีกรอมบานพฤติกรรมอ่อยดังโดยไหนเยอะขมายกัมพูชีกรอมมันเนี้ยในชื่อจะอาลนะสีพวกหรือขมายพวกขนมยกขึ้นกับสิบวงนึงคือจีนัด
ส่งเข้ามาบุคลายคลายยุ่นเลยตุ๊บตุ๊บตุ๊บไปสำหรับเข้ามาได้ป่ะยังมาคุณชี้แจงนะยังเคยยังเปิดออกมาลุกบางเธอมันจะปกเข้ามาการเสียกร้องมันทับต้องไม่การเสียกร้องไม่กันได้ก็ลุกได้โดยเจตสำหรับลุกไปตัดมือนี่มือจะได้แต่คุณสุขเทือนนี่อยู่ต่ออาก่ออาเองจึงมันเท่าจึงบางคุณบางเรื่องดังท่าเกิดวงหมอนึงบางคุณขมหมอนึงจะไปต้องปัจจุบันซาโดยโลกปล่อยบานนึ่งปีหรือท่าบางคนข้างในนึกชื่อจะเอาตัณหาบ้างเฮ้ยใดขึ้นยมโมนึงตั้งปีปีบนมองให้ยมไปกำลังกำลังเนี่ยอดเคยจูรุกตาประดับเยียได้อดเคยลูกแร่มันดึงตัวน้ายมันดึงไงเยี่ยมรอจบลูกแร่มันได้ลูกมันอดจบคือนกข้างน้ายมันดึงได้บ้างบ้าบางคนเคยจันแดงรวมจมูกข้างในกับปิจิกราวไปหนึ่งไม่กันดาวใครจะไปแซ่ได้ขึ้นยมมือตัวยมบรรจุบางคนจันแดงแดงยมซัวตัวคลายนึกท่าแกหมกบันคลายท่าแกหมกปัตตกามจึงให้คลายกระทักอดเถิดเด็บได้ยังปัญญาเกตุพระจิเกขึ้นกิจจาบรอมข้างกิจนะว่าบาขยมโซมันเปียวเนียวตัวดอกบองปูนขมายตัวตัวตังสบะเมริกตังรถสกขมายโซมโอยช่วยพญาตัวลึกอ๋อเฮยติดได้ขมายกับเชิดในซาดยวนโชไปเฮยบายังมันพญาเตตีชนามเตี้ยยวนอย่าอ๋อเฮยขมายยังวิสเปียหลายตัวเลิกพนมเฮยติดจะได้สัตว์ตัวเฮยสอบทั้งไงรถท่าบาขมายยังอดเมียนตีรถท่าบาขมายฉันหากอะไรเพื่อมันได้เป็นเจียนปียุนเอาไว้เอาไว้จริงปียุนต่างอ้อตั้งสติใจตั้งนโยบายยุนกระดับต่างอ้อเฮ้ยให้สมอยบางคนใช่ไหมยังกรอบลังเว้ยบางยังโน้ตสงอมซกยังโน้ตสงอมปัดแน่เพื่อมันลื้อเธอทลองเธอก้อขยมตึงจะบ้านน่ะหรือปียุนขยมแม่กาไปเจียกรอบยุนตึงจะบ้านน่ะมันไปกรอบยุนเอาไว้ยุนยุนอายุนแม่เจ้าสลักขึ้นมาอย่างเราเต้ยุนแม่เจ้าบ้านติดในขึ้นมาอย่างเราเต้สบับโอสัญญาลางเว้งขยุนเอาไปย่อต้องไปย่อบ้านติดในขึ้นมาอย่างบ้านตุ้ยสายเตี้ยแต่บางยังนั่งตาปัดแผลเจ็บเนี่ยนั่งยังมันดึงตาไม่ได้ยังอ่องวอก็นั่งเปรี้ยวนี่ไอ้บางคนแฟนลูกน้องประเทศกราบไปพบโลกสัญญาลางเว้งติดในขึ้นมาเยอะประตาระบายเยอะพูดเยอะมายังมันช่วยแม่นาก็ช่วยเยอะเต้ครูนตีเป็นครูนยังมันเป็นครูนยังได้เมียนายก็ช่วยยังได้วิทยุขมายโต๊ะพี่เอียมเจาะตรงคณะกรรมการวัดขมายฟลอริดากรงสัตว์ซันวิลตามตุรสัตว์ปนท้ายมีการฉลายตอบตามใบเฟอร์สิกได้ปฏิกรรมจุ่มวิงการเฟอร์ปฏิกรรมระบบปวดขมายอเมริกันเนื้อตีนุปันเตกรมสัตว์เงียบระบบสเทย์ขมายได้เชี่ยวมาจังเลยช่วยก่อสร้างวัดนังเปรียบเฮียบานิเยส้มมันบรรเจนชมได้บรรเจถ่าสเทย์ขมายรูปนุมันเมียนเนียการในโยบายกันเชิงคณะปะประชีจนกัมพูชีเต้โปรกาช่วยระบบโลกได้สร้างการเมืองเคยปีการคว้าขาดภาพิกาหนึ่งดาวเมียนการสนาส้มปีประซองหนึ่งคณะกรรมการวัดก็โลกบานสำหรับเจ็ดช่วยก่อสร้างวัดนุตเตอร์ปนใต้เรื่องราวนิมนต์สระซองเต็ดวงมาโชว์รวมที่อัฐประดิษฐ์ขนมปีทีบรรจบใส่ม้าคือที่เรื่องระบบคณะกรรมการวัดได้เมียนเจ็ดเมียนเนี้ยมันสระปุบบริษัทจำนวนเชียงวัดได้ทลอบบานโชว์รวมประชุมมันอนุมัติเนียเตกำลองหมดนิ่งเข้มจันทร์สุจิตเทวศิษย์ไรริกาปีติกรงลองบิสรัฐแคลิฟอร์เนียสหรัฐอเมริกจับปรมินในนิ่งเข้มจุดเด็ดจุดนับเป็นนี้จับใต้ปนเลยหมดแล้วกองทัพได้จุดหมายป๊อกใต้เชื้อปีติกรงลองบิสรัฐแคลิฟอร์เนียสหรัฐอเมริกជាលោកអ្នកនាងស្ដាប់ជាទីមេត្រីជាបន្តសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់បទសម្ភាសន៍របស់លោកអិតសខាជាអ្នកសាកសួរដេញដោលទៅលោកអៀចនាអ្នកវិភាគឲ្យវិទ្យុខ្មែរប៉ុស្តិ៍ស្ដីអំពីមូលហេតុអ្វីបានជាកងកម្លាំងមានសមត្ថកិច្ចរបស់រដ្ឋាភិបាលលោកហ៊ុនសែនការពារថកែរោងចក្រកាត់ដេរចាស់ចង់ដឹងថាតើបទសម្ភាសន៍របស់លោកអិតសខាមានអត្ថន័យនិងខ្លឹមសារយ៉ាងណាដូច្នេះសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់ដូចតទៅបាទខ្ញុំសូមជម្រាបសួរលោកអៀចនាបាទជម្រាបសួរលោកអត់សុខាបាទលោកយេជនាបន្ទាប់ពីការចាប់បារម្ភការជប់កាំងនយោបាយនៅពេលបច្ចុប្បន្ននេះរវាងគណៈបកសង្គ្រោះជាតិនិងគណៈបកកណ្ដាលអំណាចគេចាប់បារម្ភមួយទៀតទាក់ទងទៅនឹងការផ្ទុះបាតកម្មឡើងរវាងកម្មកោរោងចក្រកាត់ដេរហើយជាមួយនឹងថកែរោងចក្រប៉ុន្តែដោយតាមការកត់សម្គាល់ឃើញថកែរោងចក្រមិនបានធ្វើការដោះស្រាយនៃការទាមទាររបស់កម្មកោក្នុងការធ្វើបាតកម្មឲ្យដោះស្រាយនោះទេ
ตัวทุบิ้งคืนอาณาโทมินสมัติกิจธุการบังกราบจังสู้ท่าหากได้บานเจียกำลังปราบปภก็เจนมกกาเปียวิสัยไอติจุนหรือวิญญาณบาทบาทสมบัติจุดตัวตัวในตีรถบอสสมัติกิจอาณาโทคือเต้าเรศาเนื้อสันดับนอสสังคมเต้าปิ้นนึกจุดพวกการระบบฉบับรถบอสประชีพรถจิตตุตุมีในท่าฉบับใดรถสเพียตักไปลางสบายบมร่าหรือพ่อไปยาวจิตตุตุคือเนี่ยตบขี้เต้าอ่านรถรถบกกลจังไรนะได้มาอ่านรถติดตามฉบับใดรถสเพียอ่านรถตักไปลางนึกคือท่าอาญาโทสมัติเกิดมีนซึกขนงกาตุ่มบิ้นขนงกาดักตุ่มตวนหลังหลักสำหรับเรื่องปัญหาตำรวจได้ไต่ไต่การนู้ที่เป็นสอบจับจงปู้และทางการเงียจงปู้การบ้านประดิบวัดจงปู้สถานพิพปายากาการเงียนขนมกันไหลถูกกาอึ้งก็เกาะมีนสุดพอหมายขนมกาคือกาต่อว่ะกาการนู้สุดเลยเหมือนสอบจับนี่ก็มีนสุดสอบฉบับตามแบบบัตรในหลักที่ประชิดประดายคือก็มีนสุดขนมกาบัตรเช่นบัตรเตะขนมกาชุดจุนขนมกาสมได้นู้ช่างเจาะระบบกอดบางไฮจูนตะนอลมาจากกรมหุ่นบางไฮจูนตะนอลรับท่าปีบาลท่าอุกอดจองบ้านเอาไว้โดยเฉพาะในตัวแดนมีนกาต่อว่ามีนกาบางไฮในเชื้อชั้นเจาะตะนอลนู้ดูในตีระบบสมัครใจอาตะบ้านเกี่ยวตัดตะปงรีดำใบหินนักเมืองดำใบช่วยจุนเจริญมาสร้างจิตมีนกาต่อว่าจิตตรงตรีทอมไอ้คือท่าอาตะช่วยสำรู้สถานการณ์นั้นเอาบ้านละอ้อภาษาเจาะตรงกำลังกาแบบพลายกากำติดกาไอ้เจดานคือท่าสมัครก็มีตัวตีของการโจสมรู้กับการเงียบรู้ตรวจสอบใครจะมาแต่ชีระบ่อรงจักไอ้จังแม้กับปัญญาก็เหยื่อไอ้ปากปอกระดองสำหรับหมอบสังคมจังแม้ใช้ให้บ้านเชื่อสมัครก็มีสุดมันมีตัวตีของการโจครูนเตอร์ช่วยสมรู้สถานการณ์ก็ต้องแต่การระวัดกันล้อมเมื่อมาคุณต้องจัดการกับชีโดยเอาไว้ได้ลงบ้านในมาคุณสมรู้คือวิหารโดยชีเหมือนบ้านเตอร์ช่วยสมรู้ต่อกับการเงียบต่างนู่นตีต้องแต่ไม่กับชีไว้บังกราบไม่ประหารตัวเองมูลเหตุนับไปกลอยในไปหาตำรวจมูลเหตุจากอนุยังเคยท้าพิจารณ์คือสมัติกันเติมบานปาประดอยแนบมีนอำนาจหนึ่งแนบมีนตัวถุนอุทิศเจ้าได้ยังเคยประมาณเลยประมาณสาหัสส่งไปแต่เติมมีนมงโจชนะจันไอจิตามนุคือมันใจแนบมีนอำนาจแนบมีนลุยลูกออกงาเราเป็นเข้มจิตามปุ่นระกอดบานเฮามันใจอาญาโทผลลิไปเอาไม่ต้องอันนั้นตัวใจอ่างเปล่านกนงกระดาษนกนงสอมสมบัติใบกาสะอ่างเปล่านุคือมีนลุยนกนงนักเป็นลุยนกนงนักหายทำไมนี่ที่ทราบเดี๋ยวเป็นดามีนกาบอกกราบแต่เลยวงกรรมกรดูหายก็เกะเฮาบนตรีผลลิไปเอาต่อนุตัวใจลุยการสอมสมบัติสมใหญ่เป็นเดียวเป็นกาอันนั้นคือมีนาสมัติกันเติบานกิโยเติบานแต่ข้อเผาข้อตัวนิตินำใบตายพ่อประยาในบกตือในปะอ้วนบกเกี้ยแนวมีมันเลยจะเป็นอะไรบ้างท่านนักลองมาลูกมันจับประรำที่การเลือกลางระบบลูกในยุโรปมันไตรคุณแสนบางทลายกีสาธารณะให้ทางการฟื้นปฏิกรรมหรือโกตกรรมได้มันเป็นจัดจะเลยสกายระบบล้วนที่การลองฟิกคือฟื้นเอาดูรุมรุมช่างใบระบบกรรมกรตัวเป็นเจมันแมนจิการขัดบ้องจะเลยสกายนี่การทลายระบบลูกคนแสนแบบนี้หาดูจีมันบานกลมโตนักดอสไลจูนแต่กรรมกรได้เมียนปัญหาจมูกหนึ่งสกายแต่ลูกเมียนกาวิพีแบบนาได้จมูกลูกในยุโรปมันไตรคุณแสนนึกน้องกามันช่วยดอกมันสายจุนกรรมกรใบเชียกรมเตาคลายจะตะกายบัดรงจักไอ้ดูช่างใบตัวไปหนุ่มจิกาปัดเอาไว้เดินลูกบานเลือกหลังคือวิจิสุชันเตียมันช่วยรถบรรทุกสายจุนกรรมกรเดลเจียมาสิ้นในสัมตุกเศรษฐกิจสุชันท่ากรรมกรต่างปลากำลังระบักหลุนดำใบรถมาสิ้นเศรษฐกิจในประเทศกัมพูชีนั่นแหละเอาเงินดำเนินการตะบกเอาเงินเพียบจะมาทำตะบกมาสร้างจิตขมิ้นกรรมกรต่างหนุ่มเตมาสิ้นเศรษฐกิจกัมพูชีมันอาจมีดำเนินการตะบกได้ลงคนสายไปแต่มีต่อมมืดเองกันท่ากองการดักนอมรัฐมนตรีคือเอาเงินประเทศกัมพูชีมีกำนันเศรษฐกิจจริงที่กำนันเศรษฐกิจเพียงตะปูสกอไลท์ทางบุตรนายคือบ้านเราปีจุดดุยบอร์ตี้กับปัตย์บุตรนายที่บ้านเราปีกาขัดข้อมไปยืดโอ้ยืดเป็นมือไงตื้อแต่ขมิ้นเมาสมราจอกมันเต็มมันตู้เนี่ยคลาสสำลับเนี่ยคลาสเมียนกุ๊กขนาดบัดบังจิตวิทยาไปซาแต่เรื่องคือการปุ๊บกำลังกรรมกรจะออกมาง่ายแต่นอนเอาไอ้มาซึ่งจุดเด็กในกฎเกณฑ์การบัญชีจะต้องมีดำเนินการตั้งแต่ได้จะจีคัดคำตั้งแต่คู่ยื้อคู่ชิมแบบไม่เอาไอ้ปุ๊บออกลูกจะออกนั่งใครจะจีบนตรีเมียนเกะเกะออกตื่นแต่ใบจีมันจะตัวบานออกกายจบจะตกมาดอสไลปัญหาปีสำนักไม่ดักนอนตัวจีก้าบุยได้ปัจจุบันขมายตั้งแต่ว
ดังต่างนี้หายมันอาจจะตูดจบบานเต้ในระเบียบแบบนี้เรื่องปัญหาผมติดชาบายเรื่องปัญหาการได้โรงจักรบัตรฟรีก็เหมือนแม่ในซาแต่การต่อวานุติแล้วยืนมือเจ้าใส่หนึ่งขนมปาร์บักในปีกบลูการในซาแต่เรื่องปัญหาปัญหาคลายปัญหาการเตรียมเตี๋ยนั่งได้ที่แบบน้อมอ้อยโรงจักรเติร์นรูรือเจงหรือก็พลาดตีตังเจงปีปฏิมวยต่อปฏิมวยก็เหมือนแม่เจ้าขาหนึ่งขนมปฏิโลกใส่จุนลื่นก็เลยเสื่อมเบียนโรงจักรปลอดกีฬาเกน้องเตี๋ยรูรือน้องเตี๋ยเลือกโรงตีตังเติร์นรูปฏิเซนเซนเดียดได้มาเสื่อมจิตเกิดเอาปีการกรพอไปย่อยแต่เบาปาริธานเรื่องไหนนั้นท้ายสำหรับปฏิบัติที่ในเกิดขึ้นอันปีเรื่องไปหาไปย่อยสำคัญสุดของประเทศเราเป็นแบบนี้คือการแลกคำจะบังหลอกแต่เอาเงินอันปีปกหลุยจากนั้นไอ้นักนักปฏิการประเทศแลกคำคืออาศัยเงินเด้ท้ายการกึศอันปีเรื่องปาริธานก็เหมือนคอได้กูนักแต่ตระบาลรู้จักตัวนั้นน้องคนนี้พลัดตีตังน้องไปโยต์ตัดดักนักนักปฏิการประเทศผมได้ให้ได้บางทีมันขึ้นมันข้อหลังปีปาร์ทานมันข้อหลังปีสุดมันลุกไปไม่ติดจีบรู้เรื่องใจกับเด็กก็เลยซาแต่เอาปืนตกระลุยขนมมวยไทยมวยไทยขนมมวยสับราเป็นมวยสับรามวยไทยเป็นมวยไทยก็มาจ้ารุ่งชัดน้องคือข้อแต่ไปเรื่องเราช่วยอย่าไปหลับได้เอาปุ่นเนี่ยมีนปุ่นเนี่ยมีนสมัติกันปุ่นเนี่ยมีนอำนาจแต่พนังตึ้งจัดหายก็มาออกหลุดไปใช้เตาโซ่เตาฟันตกน้องหมดใจแต่พนังก็เตยบริเวณต่างไอ้จังกาแบลคุยชายได้หรือเปล่ากามาต่อกาแบลเตาเรื่องจังพลัดตีตังตัวปฏิเสธคือเหมือนแม่นแต่ทราบแต่เรื่องการคือกฎกรรมการเตรียมเตียงที่เรื่องปัญหาการเตรียมเตียงการบัญชีมันเตะการเตรียมเตียงปะมีรถล้างไคล้ขมิ้นปฏิละคลายจีนปฏิละรถหรือก็ปฏิลงสลายจีนดูนู่นที่ปฏิเกตปฏิบุรุษหรือบางเกตตัวบางปะมีรถอย่างจานรูปนกนกสลายคลายนกมีสุดสลายทิพย์กุกกรองอย่างนกนกกันไหลคือการงี้แต่นกนกสังคมจะดูเท่าปฏิบุรุษหรือบางเกตนั่นแต่มีการงี้คืออย่างสักสักรำขงหัวไทยขงหัวไทยเกย์เราจะเตือนตัวเองมันจะบ้านเกี่ยมินการเงินจานเกี่ยมินปะจมูกจานจะต้องมองปฏิกรรมบุชีเยอะได้มินปะมีวัตถิให้ได้บางชิ้นที่มันนอนคือยองรู้จักยองตระหนักจานแบบไม่ยองพอจุดนั้นเก่งจุดนั้นทูมินทูบานปีตะเลยขมาตั้งตอนแรกดักเตือนออกมามินมาอากาศโดยซาแต่เตือนจุดเปลี่ยนเรื่องไปฮะเขามองใครนี่มองใครลูกกาปีมองใครตึ๊งแต่มองใครสุวรรณกรรมนี่สุวรรณกรรมจานปีจังไห้บางชิ้นที่มันพอตื่นคือเกิดเตือนแต่สมัยจักรโลกาลู่หรือพลัดติดตั้งอะไรนี่คือจานติดลองเคยบ้านในประเทศมาเลเซียไทยลงในขนมประเทศอันดูนิสิให้ได้บ้านเฉียนที่บุ้งประเทศระบกีกิจกรรมคือกลุ่มนายตบรุ่งอย่างตบประกอบดับใบเอาที่ชื่อเพราะระบกีจะตัวบ้านมันพ่อไปย้ายตบประกอบก็คือจะตัวยกในการดักวินโยกหายคือมันดักและคำคือมันเก็บสกัดเก็บกระโกตบอลในวินโยกตลอดตอนใต้ประเทศการประชีพไฟตุลีแม่งช่างมาเกจโจมาแม่งตอนใต้ประเทศเกจโจมาได้หายเติมบังไคลลงบนแสงเติมบังไคลเอาเหมือนเต้แกะแกะอะไรยังเคยไงในโรงจักรเอสเอลแต่การประกอบคือปาฏกรรมประมาณไทยมณีตาน่ะนะจิตเนี่ยพี่คนหนึ่งคนหนึ่งคือโอ้ใช่ระบบโลกของแสงหายยังเคยระบายการทำไมทำไมเทียบสมัยแต่ลุงตรีเทียบแต่จิตจุนจิตขมายยืนไทยรอกซีนักนองปฏิขมายปากกระมุนเติมบ่อยจ้าวแต่เอาโลกของแสงกลมกลูซานโลกของแสงอันนั้นไงกูเชียร์ให้พ่อตะกัดแต่ล้อมเอาช้างใบระบบกรรมกอปช้างใบระบบกรรมกอตะกัดคือเหมือนแม่โดยสารแต่การเตี้ยเตี้ยระบบกูกอดเต้การเตี้ยเตี้ยแต่ตอนแรกมันแม่ทางสากาเตี้ยเตี้ยแต่ออกจากนักนองปฏิเกลูสไรเกี่ยเตี้ยเตี้ยตะแคร์หลอกปอนตะไลน์เนาะมันแม่เตี้ยเตี้ยตอนตะแคร์ตะแทงตามละปั๊บดอลลาร์ละไพ่ดอลลาร์ด้วยสักไม้ก็เกี่ยตีนเตี๋ยวรอปอนดอลลาร์นั่นแหละแต่ได้บางจีกินเออดอกไซด์บ้านเฉยๆเลยดอกไซด์มันบ้านดอกไซด์ดอกซาตายระมุขีทุ่มเติร์ยอบตุกบ้องเอาตุกคนแสนตุกมันเตยมีอำนาจตื่นเคลียร์ดวงจันทร์นั่งเมียนการหลบบ้านขนมการตุกดอกไซด์ดอกการมะกอกโดยใช้จ้องมันจ้องแต่คลิปการมะกอกจ้องเอาแต่ครูนหนึ่งไอ้ดอกไซด์จมูกปูมันเตยแข็งตุกดอกไซด์เลยบ้านคือเติร์ยกระไรหรือตีตังอยู่ตลาดประเทศเซียนจังใช่ไหมดอกไซด์ปัญหาได้จีเพียงเตรียมเตี๋ยและคังกลางเงี้ยเราทำวิบาลเราเคยอย่างหนึ่งมาได้ดำใบเอาวิมีนต่อระยะเพียบจ่อเนี้ยก็มาเอาวิมีนการบัดดงจะก็มาเอาวิมีนปัญหาระบบจิตจวนสถิติกลางเงี้ยจะเลือกกรรมกรทุกบัดเมนเตนเตอร์คือยืนบานมือเคยหายมันแมนตื้อแต่หมดนองมันแมนตื้อแต่ระยะเปลี่ยนปีไปชั่งได้ระทำวิบาลนั้นหักโดยเจี๊ยบพลิกครูนหรือก็ปฏิบัติในระยะบัดแบบนี้คือรอบสับชั่งมาหายรอบสับชั่งมาหายโดยเฉพาะระทำวิบาลมือนี่หลุดคนแฟนมันเนี้ยนี่มันอาจมันมีสมรรถภาพมันอาจมันคือเรื่องบางบานสิหลวงคุณสายเติมจะดูสกอร์คุณไอ้ยังบักอย่างต้นประกอบเติมคือครูนมันมีสมรรถภาพดีปีพรุ
ูคลื่นหนึ่งยี่เลยมีในนาสนับเราเยอะเคยง่ายการหนักบดบัญชีตามมีในนาสนับนั้นเราต้องเอากระเบียงรงจากเอสเอลต้องล้างตลาดการที่ประเทศรงจากเราบอกเอสเอลคือทำง่ายเกย์ไอ้นั่งประตูโยซอตามสำนักเราบอกในยุโรปมันใกล้คนแสนต้องตายที่มันพอดก็อัดประตูก็อัดคืออันวัดตามที่ป่วยเอาไว้ยุโรปคนแสนในยี่คือขมิ้นไม่ยอมไปถึงบ้านสำคัญคือลุยบ้องเอาไปหมดเลยได้จิบโอนไซด์เราบอกลงคนแสนได้จิบมันลูกเบี้ยอ่ำแน่ท้ายปุ๊บนึกจิ๋นเนี่ยโชว์กลางดับตัวมันอัดอันยับเอาคือเอาไว้ก็ใช่ขมิ้นเอาไว้สำคัญที่จีนลืมไปฮะลูกคนแสนเราจะกู้สกอร์ให้จดใจปีอ่ำแน่จดใจปีอ่ำแน่ตุกออกก้าเอาไอ้หน้าตาสุขุจิตบอสไลน์กับเรื่องกับอ๋อยังมีที่ออกซาลายบานดอกรับนะปฏิกรรมปุ๋ยมีมีตัดนอมแต่โยชปักมาหนุกวัดประกอบเหมือนแมนต้องแต่ละยีแล่แล่โดยเป็นคนสายหนุกวัดบาสันสมออกกุนลูกเวชนะแต่บ้านเราบาสันที่เอาไปจุกมาปอกจุ่มเป็นยังสถานะเพียบกรรมกรรวงจักรเดในขนมปุ๋ยกัมพูชีบาสันสมออกกุนจุ่มเรียบជាលោកអ្នកនាងស្ដាប់ជាទីមេត្រីជាបន្តសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់បទសម្ភាសន៍មួយផ្សេងទៀតរបស់លោកថាច់បញ្ញាជាមួយនឹងប្រដាជគុណស៊ើនហៃជាសមណនិស្សិតនៅសាកលវិទ្យាល័យជូឡាលង្កនប្រទេសថៃស្ដីអំពីរដ្ឋាភិបាលយួនបានសាងសង់វត្តខ្មែរមួយនៅទីក្រុងហាណូយប្រទេសយួនគណៈបក្សសង្គ្រោះជាតិបានផ្លាស់ប្ដូរការធ្វើមហាបាតកម្មអហិង្សាមួយពីភ្នំពេញទៅខេត្តសៀមរាបចាចង់ដឹងថាតើបទសម្ភាសន៍របស់លោកថាច់បញ្ញាមានអត្ថន័យនិងខ្លឹមសារយ៉ាងណាដូច្នេះសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់ដូចតទៅខ្ញុំប្រកាសរណាខ្ញុំបាទសូមក្រាបថ្វាយបង្គំព្រះធរណធរៈគ្រប់ព្រះអង្គនិងជម្រាបសួរពួកម៉ែបងប្អូនអ្នកស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំប្រកាសរណាខ្ញុំបាទមានកិត្តិយសបានជួបជាមួយព្រះរាជប្រគុណស៊ុនហៃជាសាមណនិស្សិតមានដើមកំណើតនៅកម្ពុជាក្រមសពថ្ងៃព្រះអង្គកំពុងសិក្សានៅសាកលវិទ្យាល័យជូឡាលង្កនប្រទេសថៃជាលើកទី2ហើយដែលព្រះអង្គបានផ្ដល់កិត្តិយសដល់វិទ្យុខ្មែរប៉ុស្តិ៍បានធ្វើបទសន្ទនាជាមួយព្រះអង្គទាក់ទងនឹងរឿងរ៉ាវនៅកម្ពុជាក្រមក៏ដូចជារឿងរ៉ាវនៅប្រទេសកម្ពុជានាពេលបច្ចុប្បន្ននេះគណៈអញ្ជើញខ្ញុំគណៈសូមក្រាបថ្វាយបង្គំព្រះអង្គពីចម្ងាយគណៈបាទសូមចម្រើនពរហើយសូមធ្វើនៅសេចក្តីគោរពយ៉ាងស្និទ្ធស្នាលដល់ព្រះធរណីក៏ព្រះអង្គដែលជាអ្នកតំណាងឲ្យពុទ្ធសាសនាខ្មែរយើងជាមួយពិភពលោកហើយក៏សូមធ្វើនៅស្ទាវត្តធរពីបកាគឺសុខទុក្ខទៅដល់ប្រជាញាតិមិត្តទៅបរិស័ទអ្នកស្នេហាជាតិអ្នកម្ចាស់ប្រទេសខ្មែរយើងទាំងមូលជាមួយពិភពលោកផងសូមចម្រើនពរគណៈអរព្រគុណចំណុចចាប់ផ្ដើមខ្ញុំគណៈខ្ញុំបាទសូមឲ្យព្រះអង្គបញ្ជាក់ពីជីវប្រវត្តិសង្ខេបរបស់ព្រះអង្គថាតើព្រះអង្គមានជីវប្រវត្តិសង្ខេបយ៉ាងម៉េចដែរទាក់ទងនឹងរឿងរ៉ាវរបស់ព្រះអង្គដែលនៅទឹកដីកម្ពុជាក្រមរហូតបាននិមន្តទៅរៀនដល់ប្រទេសថៃនោះសូមព្រះអង្គមានធរណីកាបញ្ជាក់សង្ខេបពីជីវប្រវត្តិព្រះអង្គផងគណៈបងចង់ចម្រើនពរអាត្មាភាពមានជីវប្រវត្តិសង្ខេបដូចតទៅបងអាត្មាបានាមសឿនហើយបោះនៅឆ្នាំ1993អតីតជាធម្មតាសិស្សសាលាបាលីចន់ខ្ពស់ខេត្តស្ទឹងទឹកដីកម្ពុជាក្រមយើងហើយក៏ជាអតីតប្រសងមួយរូបដែលបានរងទុកទោសសថាបាលសកម្មនិយួនបានធ្លាប់ធ្វើចាប់មកទៅក្នុងបន្ទប់ស្ងាត់ឃុំខាំងហើយចាប់អាត្មាចុះហត្ថលេខាដើម្បីបានទទួលការលែងទោសអីជាដើមនេះដោយអាត្មាបានធ្លាប់និយាយមកកន្លងហើយខ្ញុំបញ្ជាក់ផងដែរថាការចោទលេខានោះគឺអាត្មាមិនបានចោទទេតែមានប៉ូលីសយួនក្នុងបន្ទប់នេះ3នាក់អាមួយចាប់តែអាត្មាម្ខាងអាមួយចាប់តែអាត្មាម្ខាងទៀតហើយអាមួយកញិចកកអាត្មាចោះចាប់តែអាត្មាសញ្ញាក្រោយពីសញ្ញាហើយគេបានជួនអាត្មាមកវត្តក្រោយពីនោះក៏អាត្មាក៏បានដឹងសន្តិការមិនល្អចំពោះដល់សុខភាពរបស់អាត្មាទៀតអាត្មាក៏បានក្លែងពេទ្យសរសៃទូដែរក្នុងនាមអាត្មាជាប្រសងក្លែងពេទ្យជាក្រពោះហើយអបដោះស្រាបែកដួនកណ្ដាលបែកអោខូបណ្ដៃកណ្ដាលក្រពោះក្មេងវត្តធ្វើដូចជាមនុស្សឆ្កួតរហូតឡើងឡានរត់កិច្ចខ្លួនមកដល់ស្រុកខ្មែរយើងនៅថ្ងៃទី12ខែ12ឆ្នាំ2005ក៏ឆ្នាំ2005ដែរមកដល់ពេញគឺត្រយពីនោះមកមានព្រឹត្តិការណ៍មួយកើតឡើងនៅស្រុកខ្លាំងយើងដែលអាញាធរខេត្តខ្លាំងនឹងគេបានថាមខិតប្រសងមិនអោយចេញទៅបណ្ដាហើយប្រសងបានទៅធ្វើការបាតុកម្មត្រយមកក៏បានចាប់ប្រសងមកសឹកទាំងដាក់គុកជាហូហែមហើយអាត្មាភាពក៏នៅស្រុកម៉ែនឹងបានសកម្មភាពជាមួយនឹងប្រសងជាច្រើនអង្គទៀតបជាញាតិមិត្តពុទ្ធបរិស័ទជាច្រើនទៀតនៅក្រុងភ្នំពេញទៅបាតុកម្មតវ៉ានៅស្ថានទូតយួនរហូតដល់សម្តេចសុនទេវង្សដែលជាសំបំរើនយោបាយអយុធនេះឯងយកឈ្មោះរូបអាត្មានឹងទៅសួរគេតាមតំបន់ភូមិស្រុករហូតទៅដល់ភូមិអាត្មាទឹកខ្លួនខេត្តបាត់ដំបងក៏នៅមានគេដឹងថាអាត្មាគេប្រាប់អាត្មាអញ្ចឹងទៅមកខេត្តបន្ទាយមានជ័យក៏គេប្រាប់ថាអាត្មានៅតែមានសង្កប្រកាសហើយនឹងគេមានរូបជាតាមរូបអាត្មានឹងថាអាត្មាចូលបាតុកម្មបង្កហិង្សាអីហ្នឹងគាត់តែ
คยกันเลยนะจากอะไรนั่งเกี่ยวอย่างว่าโน้ตดอลอาธมากระโจนมอดอสรกไทยเรานั่งอาธมากระโจนมอดอสรกไทยต่อมอดอสรกไทยโน้ตไงตีมาไปแปลงแค่บางใบฉันนำไปฟอนต์ตรงเปิลมาโคตรมอกใบจับบอลมาโต๊ะบานเรียนจับโน้ตนักพิเชียร์ไลส์นักตีดอกปีไทยบานอาหารุปกรณ์โยเรียนนักปานัญญาบาสไทยพิเชียร์สังโยบายปัจจุบันกระปุงไปทัวร์กาศึกษาพนักปานัญญาบาสพิเชียร์สังโยบายฉันนำไปบอลโน้ตซอลและบอลแค่เด็ดกว่าสมรรถการศึกษาบอกอาธมาเปียกเลยนี่คือเชียร์ชีวประวัติสังเกตประวัติอาธมาบอกสมจำแรงโตนะสมอประทุนยังเชื่อเชื่อกินพวกเทระเดกาในเจ้าปีชีวประวัติสังเกตประวัติพระองค์มันตอบมอทิศคณะสมสะสู่มันแทนปีข้ามภัยใบข้าวิจิกากลองมองมีนวอดขมาเยิงมวยในติกรุงหันน้อยประเทศยุนตลอดทางบายยุนเก็บบางทีจอมนั่งเฝ้าบอลมันจอดเซมาในกลองไงมาภัยใบข้าวิจิการะดานเนาะแต่จุ่มพอพระองค์วิ่งพระองค์กึศเคลื่อนยานะได้พระทางบายยุนได้กีเรียบจอมกองแสงที่วอดขมามวยเฮยบางทีจอมเฝ้าบอลมันจอดเซมาอย่างอัตกะทอมถ้าตั้งเกิดเฝ้านั่งจอมบานพอจุ่มลิงหรือก็จอมมีนอยู่บายไอ้มวยเตะตรงหนึ่งคางประตูศาสนาเยื่อเต๋อหรือก็เกิดทวดอยไม่ได้พอเห็นดึงให้ท่าพระธาตุบายุนชนิจกาลตั้งปีสมัยมุนเหมาะเนี่ยเกิดตายแต่ทวดตุบบ่มันเองหมดเลยเกี่ยวประดับขณะกรรมจักรอมได้ชิมเนี่ยกรุบประอานพระพุทธศาสนาเพื่อกดลับจับประซองประสัดทุกข์ประซองสอบกรุบแบบยังก็ปั่นแต่ในปีนี้เองเกิดทวดโดยเชียร์เนี่ยกรุบจุ่มเนื้อพระพุทธศาสนาบางเรียบจอมกรรมวิธีบอลอวดอันตรายเจียดถากเกนึงชิมเนี่ยกันพระพุทธศาสนาแต่ตามพุทธกระองจูรถ้าไปบายุนนึงมันเคยนาเคการพระพุทธศาสนาเต้บางใหญ่ปีชีวประวัติบางเนี่ยเล่นนองกุมนิยุนนึงสดซึ่งแต่อดเนศาสนาก็ปัจจัยเกิดทัวชีวอดเฮยทัวเชียบอลมันจะเซมาอย่างอัตกระทอมนึงจำพอพระองค์พระองค์สมมิเชียอย่างนาได้จำพอเรื่องราวนี้กันนะพอสมจำแนงพอให้สมจูนเชียจำแนงดึงกระโดดเชียปรมีนมวยแนกแดดพองเตอร์ดอลมาเตจีดอันตรายเชียทำไมชมวิวพวกลูกออยจองจำในประติกาเคยกระโดดเชียตงเวอร์กอลบัตโรบอกรถไฟบาลกรุงฮานอยแต่บ้านบังเจงเสียไม่มวยเทียดกระนองกาสำแดงแค่หลักคนนโยบายโนเลชั่นอันตรายเชียสำหรับผมพอนโนมาติเชียอันตรายเชียออยเทเคยรูปเทียบล้อมือข้างกราวทางเทบานก่อแซงวอดอารามเขมรสำหรับแม่การไปเชียกรองยืงบันไดทาเทโอ้ตรงห้างออยมาติเชียอันตรายเชียดองการสหประชาชาติจุ่มไปอยู่อบโลกเคยทางเกี่ยวกับสุดมนุษย์มนองการประกันจำเนื้อนู้ระพุทธศาสนาระบบจนเชียดในบุยในบุยนุปนองสระเกต่อการกรอบสุดมนุษย์การกรอบสุดจำเนื้อศาสนาระบบทำไมการปฏิญาตรอดนู้ไอศรในกรอมเยื่อมวยง่ายมวยง่ายกบกงแรงบานพลักดันดาบเจาะบันติกมาดองดันดาบเจาะบันติกมาดองโดยซาเตรถถ่ายบานกรุงฮานอยเดบานฮานอวัดโกนอยู่ใบท่าทางกาลบปกปัดนูศาสนาหนึ่งจนเชียดมาจากสระอ้อยเจงปัดปีตะตีระบบทำไมการเปรียบร้อนนู้ดันไปกลางกลางที่กรุบกรองบานเงยส่วนปองส้มบรรยากาศฟองเฮ้ยส้มมาเตจีดอันตรายจีดองการท่าเจียจีดช่วยดึงตัวเลือฟองดิอัตมาเหมือนเมียนเชียนะอยู่ใบเตอัตมาคือเจียประซองต่อสาวมายมวยรูกระปงแต่เพื่อการศึกษาเฮ้ยพลอบานตัวการตัวตุกบฟนิกอมปีรอบไทยบาลกรุงฮานอยอมปีรอบไทยบาลจวนกรบลำดับนะโนตามภูมิเทียบกรบภูมิคุมดังบอลแทนแดงเกตแดงแต่เพื่อบาปเพื่อตุกตุกปกมันเองตอลประซองแม่กรอมตอลปิเชียประรอดแม่การปิเชียประรอมแต่นักนาเมียนจำแนตึงนักนาเฮียนหนีใหญ่สดายอบปีสัตว์มนุษย์อบปีกาสอบใจจำเนื้อปุถุศาสนาคือเกแตงแต่โรคปุบายกอลรบยุทธศาสตร์ของเราดำใบกำจัดปุกลอ้อยเจงปัดปีกระแทกในกระบอกเกอุติฮอยังปิดประกอบคือทำไมทำไมนี้โนวัดแค่ครั้งหนึ่งแค่เคลียวอย่าดำทำไมทำไมนี้ต้องแต่เครื่องนักเรียนนี้จะดำนึ่งปัจเจียปัจจุบันจะกระห้องที่ไปดูที่แต่โตเกจับเอวสักเคยเกโยตัวดักตัวดักมันงกงดอยนาพอดังนุกรอนเตโซมกาไปสารเรียนสำนักเกียร์แม่โอ้กูเจ้าแม่ถนอมเองนี่กาแสงวัวไม่เฮยบานสำโพทวัดนี่คือเหมือนบานกาโจรวมองตีปัจเจียปลอดข้างแม่กับปัจเจียกรอมก็โดยเชียปัจเจียปลอดแม่นกรงจังปิงหรือปัจเจียปลอดแม่นามวยรูปสมใบเตนุจุ่มิงปลุกเตโบคือเกตเพอวัดนั่งหลักนะ
ชียวัดขมายปันแต่อดเมียนขมายอดเมียนลูกขมายเนื้อเต้คือเกยโยลูกมหาเยียนลูกกับบอกเกยโยนเอานี่ก็คือเชียวัดเป็นโยบายขมายมวยเทียดคือเชียยุติศักดิ์ขมายมวยเทียดกระนองการเพื่อโยนอ่อยคลายตัวเชียวัดขมายต้องตรงดับใบเกยสวดกระนองการตบรองขมายมุติฮอโดยขมายขมอชอจิมิงเกยเพื่อหาทางขมายรูปปนัยกรรมคือเกยเธอขมายอ่อยคลายตัวเชียวัดต้องป้องปันแต่เกยเพื่อในโยบายบอกเกยนุกีเกยเพื่อมันดันจุกใจมองดอลไปวันนั้นเกยเพื่อยวนนุกปนัยกรรมคือเกยเพื่อยวนอ่อยคลายตัวเชียวัดแม่มาดองกาณาบังเกยเพื่อยวนอ่อยคลายตัวเชียวัดแม่ตั้งต้นเนียมต้นรอบตั้งต้นไปในอะไรอย่างพ่อวัดพ่อซอสแซ่ต้นเนียมต้นรอบปนเตียนแม่เชียอัตชีเชียตุบอกแม่เยิ้งคือกาณาบังเกยแกลงครวนเกยบานจูกระนองแม่เฮ้ยคือเกยหนึ่งกรอบกรองแม่เยิ้งบรรทัดแม่กรอบบรรทัดแม่เลือดแดดเกยกระปุกแต่เลือดบรรทุกเมอออกมวยสุดแดนเกยเดินกระลาออกคือเมนโลกคนเซนเกยเดินไปบอกให้ตัวชนะเฮ้ยกาก่อสร้างวัดนี้สมบัติจากทางคือปัดเมียนกาโจรวมอมตีประซองแม่กรรมเจียกร้อมอมตีประซองเตลเลียดอมตีประเจียนยัดมือปัตมอริซับแม่กรรมเจียกร้อมหรือแม่จงมีปกโลกสมบัติแต่มวยรูเตโต้คือก่อสร้างแรงดอยอาญาทอเวียดนามกรุงฮานอยดำไปสำราพนองกาปมพรมาเตเชียดออนตราเชียดองกาท่าเชียเชียดท่าเกบังกรุสมนุนจำเนื้อศาสนาก่อสร้างวัดวารามอ่อยจันเจตเติมยังแม่กรรมเจียดำนึกคือเชียกอลับไปคือเชียมาเตปอบระออนตราเชียดพนองเองคือเกฮาวท่าลอเมือแต่มันลอซีบอลนี่คือเชียจำเนตแต่อาธมาจงในย้ายปอสมจำแรงปอคณะอภิคุณจิมพกาดิจิยะรบบพระองค์เขียนคณะเงินสมนัวเจ้าโตหนึ่งวอดเนื้อหาหน่อยมือเทียบท่าตาระเบียบเปิดเฟอร์นั้นคือเชี่ยลักษณะทำไมยังแต่งสร้องหรือก็เกมเงินดักเชี่ยอุติฮอท่ากระบายกระโบรจนาโนกรองวอดนั้นคือระบบทำไมยังแต่งสร้องหรือก็เมียนพบทอระบบยูโนกรองนั้นได้บ้างปออาตมาบรรดาตังดอลวอดนังเต้ปันเต้ตามระยะมือรูปเพียบวอดเดลกีทูบอลเฮกีทอดตรงห้องแรงตามตับบอเฟซบุ๊กแรงตามตับบอเช็ดเนี่ยนี้อาตมาบรรตามด้านบรรศึกษานั่นคือเหตุทั่วลักษณะใบกบูเยอะแม่เยิ้งจ้องหรือใหญ่ท่าเฮ็ดเอ้ยบรรเชียเหตุทั่วลักษณะใบกบูเชียลักษณะอะไรอย่าทองแม่เยิ้งคือบรรในท่าเหตุทั่วยวนอ้อยคลายตัวเชียขมายตั้งมนุษย์ตั้งกาเด็กเดอร์สี่อย่างกุยตั้งอะไรอย่าทองวัตถุซอสแซนการนาบังเกทัวจุดในที่บ้านจุกเจยเอ้ยคือเกนังทัวบรรทอนบรรทอนเทียบอนุวัตโกนิโอบายระวักเกทัวดำไปอ้อยยวนนาตุเชียขมายทางสงดำไปเงยชัวกระนองคางกระปรองวักเกจักแดงขยวอดนั่นคือยืนเคยรูปเทียบแข่งกล้าคือทัวใบกระโบอะไรยะท้อจำลักคือตามแปดใบกระโบขมายยังหนึ่งอ๋อแต่ใส่กระนองคืออัพเมียนแต่กระบาดขมายชัวร่วมอัพเมียนตุตบริษัทขมายเต้เต้ก็เหมือนเมียนเชียวอดเทระเบียดแต่คือเชียวอดมหาเย็นสำหรับโลกยวนมหาเย็นแต่แบกเอาโคพอเชียงจุกเนี่ยดาวเกกระปรองวอดนั่งเงยตุตบริษัทระวักเกบันเอาเองพอสมเป็นเจ้าพอคณะอภิคุณจุมพกเทระเด็กกาบิจิอปีเรื่องราวขมายกรรมบิจิกรอมมาเผยใบเทวิจิกาขลองพอเตอร์โดยรัฐทางทุบายยวนเกก่อสร้างวอดในติกรุงฮานอยให้เกบามิจเซมารุจใช่ครับเนี่ยยังกันนะสมบังไวสมนวลหมอกคางประเทศกัมพูชาในเพื่อปัจจุบันนี้กำรงทัวร์ปฏิกรรมระบบคณะปะสังกัดเชียดแล้วกำรงหนึ่งจะทัวร์นักแข่งเรียบคาตาพระองค์ยาวยังนาได้จมพกาพลักโดยตีตังระบบคณะปะสังกัดเชียดทัวร์ปฏิกรรมนักแข่งเรียบนี้คาตาบานพ่อพยอเชียงยังทัวร์ในวิธีนิพนธ์เป็นหรือก็ยังนาได้ขนาดโอ้จมในนี้ทำไมสมบัติตัวดาวประโยชน์ต่างออกฟ้องแล้วทลอกห้องโนคลิปวิดีโอตามระยะระบบเอกบุกระบาดมามุ้ยแต่ทัวร์การิคอนตัวกระนองกาพลักดูที่กันแหล่งทัวร์ปฏิกรรมจมพกคณะประสงค์ประชิดโดยการบรรทอนบานเมืองเคร่งกรุบจุงจุยระบาดมาเฮยจับฉับเชี่ยวเช่าตันปองห้องตมพอวิดีโอตามระยะระบบเอกบุกระบาดมามุ้ยกันลองมาฟ้องจมในนี้ได้ร้อยอาธมาทัวร์การสัตว์แสงกรุบจุงจุยทัวร์การสัตว์แสงตามยุทธศาสตร์ระบบยังตัวทัวร์คืออาธมายอลซายังทัวร์นึงตัวทัวร์ไอแคทเซียนเรียบได้เหมือนเมียนเชียตีกันแหล่งจุ่มจนเหมือนเมียนเชียจมในกระดาวจมในสะสายเชียมสะสายแต่ดวงระบบปฏิเชียดนู่นว่าตอนแต่เชียสะสายเชียมตีปีสำหรับปฏิเชียดยังแล้วจมในตึ้งเวียนเหมือนเชียโคตรเอเต้ปีเพราะท่าสมาชิกสมาชิกาเดลกัดโนติกรงทั้งไปนึงเงาทั้งไงดอกนึงคือเมียนองกาเราเราเผยแพร่บานปรบตึกมนุษย์อันไรเชียดแดนโลกนองตีเลียมเชียดตะปะไต้โดยชนะเฮ้ยปะเชียบรอดสมาชิกสมาชิกานักคอนโทรลปักสังกัดเชียดมันเมียนสมัติเพียบทั่วดำเนินทดลองสิกรุงเชียมเรียบเต้ยังอาจอยู่รวมจีมวยหนึ่งองค์การเราเราเผยแพร่โดยเชีย
ลูกประเทศอนุประเทศส่งซีนังกุสคาบานประกาศจึงเฮ้ยจำในแต่อัตมาเมื่อเคยค่ะยังต่อทเวนเอเซียมเรียบคือเชื่อจำในกระดาวมวยคือเชื่อสร้างในอุบายไฟมวยเกียร์กระนองกาดักกำเนียบไว้รอบถ่ายบาลจำในในห้อยคือเชื่อจำในแต่เชื่อต่อรอเพียบในการทเวแบบตุลมตุเลียจุ่มวิ่งประเทศประเทศระบาดยึงกระลองงอกยึงทับทเวนตีเลียนตะเกียร์ตะปะไปเฮ้ยคือทเวใบบนซาหมอกเฮ้ยคือเนื้อแต่กันแรงนึงเลยนี่ยังหนักดูที่กันแรงนี่คือบ้านในท่ายังตื้อเตียบต้องตึกยับเราบอกไปเชียบร้อนแต่โลกตามทัดโลกผู้มีเพียบบ้านทัดโลกตามดับบอกแค่เนี้ยเนี้ยดับไปยังเตียบต้องตึกยับไปเชียบร้อนปะทางนู้นมันองกาสันตุกยับเราบอกก็สเนหาอยู่แต่ท้อสลังอยู่แต่ท้อจังบ้านตำลาเตียบอยู่แต่ท้อปะกอกแต่แมนกำลังอย่างนะเราไอ้อมปีทัวร์ปาตกามยังหนึ่งตังให้เฮ้ยเชื่อสำคัญมวยเทียบคือยังตัวทัวร์นั่งยังอาเนียยบ้านท่าดักกำเนียบเสียตะแกงมวยตัวดอกรอบถอยบ้านมันรอบจะบ้านรอบถอยบ้านมันกรบตึกรอบถอยบ้านมันกรบแล้วกันนะเพียววัดจะหนักแต่น้องตัวเชียวเมนโคตรแรงค่ะให้เจริญแดงแดงเทแดงแดงจบประกันโมตังไปอยู่เว้ยหนึ่งเลยคือเชียจำเลยกระดาวมวยเอ็ดไอ้บ้านอัดมาเนี่ยอย่างจังฟรีโปรท่าติกรงเซียมเรียบคือเชียดับบอลติสจอคือเชียประพบจมโนสัมปัตสำราปฏิเชียืนแต่นะบางยังตัวเธอเฮ้ยคือเมียนจะรอนมวยกำเนียบดอนนะติสจอเธอออยนะติสจอหนึ่งเมียนกาตกสลบเป็นทัดไอ้มวยบ้านในท่าเศรษฐกิจเราปล่อยยืนหลักจอกมวยผมแบบกระนองมันง่ายนั่งไงเดี๋ยวยืนเธอมาเยือนท่ายืนเธอนั่งก็หากไปโดยเชียร์ยังดักกำเนียบเศรษฐกิจคือประดักกระแสเศรษฐกิจประพบจำนวนออยรอบถ่ายบ้านกระนองมันง่ายดีแน่ปอติดเพราะตีกรงเซียมเรียบประวัติยังคือเกียร์ประพบมวยจำนวนเมนทำงานแสดงประพัดนูกระนองเสียยังการนำไปยังตัวเฟอร์เฮ้ยคือเมนปัญหาจราจรไอ้ไปเชียร์บรอสนักตีจอไอ้เชียร์ดาวก็เมนการไปรัดการนำบอกเมนการไปรัดเศรษฐกิจในประพบในการจำนวนตีจอนั้นเตาแต่ปานคลักจอดังไปง่ายติดต่อปีนึงคลักจอต่อสุขเกียรติง่ายอนาคตบันทึกบันทึกเอาบันทึกบันทึกยังหายในใจท้ายังทั่วปาตการนั่งหายดักกำเนียบเสร็จตะกั่วกระดาษถ่ายตาจนเล็กมวยได้พอสมจำลงโซ่คณะอภรคุณจุ่มพ่อเทระเดชารบพระองค์นะให้จุ่มพ่อพระองค์วิ่งแล้วพระองค์มีการเจาะทางการพลัดดูติดตั้งทุกปฏิกรรมว่าการตัดสินโรเชียตัวทุนนะครับเช่นเรียบหนึ่งในเงินการจูรูมจรโดยเชียสอบดองเดอออสพอทาเจ็บประมุ่ยจำนวนก็ติดบ้านในทุนดำนาแต่ตามแคดโดยเชียนครับเช่นเรียบพระบ้านในทุนดำนาเตยยังดึงทับผูกกดในทุนดำนาต่อสู้จมูกการตัดสินโรเชียเดอออสให้จมพอพระองค์วิ่งพระองค์บทท้อพระองค์ในจูรูมในกองกบวนปฏิกรรมนี้เดอออสกันนะพออาตมาเมื่อเคยจำได้หนึ่งคือเมื่อก่อนเคยเวียนเหมือนแบนมนุษย์จูรวมคอมโทรรอบเงินรอบแสนนะโดยเชียร์แต่ยังครอบเพื่อกันลองงอกกระดาษแบกดวงเราปฏิเสธนุเตปีเพราะไอ้ปีเพราะอาการทั่วดำเนินนั้นลำบากตลอดไปเจ็บร้อนเฮ้ยก่อการอับปีเมนรอบท่ากระดาษกรมลำดับนักกรมคุ้มนั้นบังกอลักษณะลำบากขนมกาทั่วดำเนินเราปฏิเสธร้อนพอได้อาธรรมะเมื่อตะคุ่มยังมู่มอนทำมันตะเกียงแปลงปอนนาเตขนมกาทั่วปัตตการนกแค่เทียมเรียมนี่เองเฮ้ยกรมในใจไอ้ท่าต่อปลาปอนนาส่งไปแต่ตกไทยทั่วปัตตการไปก่อนนั้นแต่แต่ปีก่อนแต่ดอกไปก่อนนะโนกีกระดอกรอบกระซ่วงระบบรถไฟบาลเจียจราโดยเชี่ยวกระซ่วงบอดเป็นส่วงเศรษฐกิจกลางกรุงเอเชียดำนั่นคือเกปอดจุ่มเกปักประชังนั่นเกการกาต่างอ๋อเอ้ยนั่นตั้งแต่ปีก่อนแต่ดอกใบก่อนนะดอกแอร์ยืนส้มปอดร้องแรงส้มปอดลาห้าต่างอ๋อเรียบดำใบยังเพื่อสำหรับประเทศเชียงต่างอ๋อเรียบปีประท่าส่วนตู้ยูจนกำลังจัดระบบนะสลายและเชี่ยวเทปใจนะแฟร์เคลียนยูติท้อระบบสกแม่ยืนเหมือนเมียนรอปอนนาไปก่อคือรอบเรียนนะพวกรอบเรียนนะแฮตโดยเฉพาะเลยยืนหนึ่งทั่วบางโจกใจโดยจำพวกอาตมาเว้นคืออาตมาเตรียมรวนรวยจะรักเตอร์ไว้ปัสสปอร์เฮ้ยไปมาเซิร์ฟไหมปัสสปอร์มีเซิร์ฟไหมอาตมาเตอร์ไว้เฮ้ยปองห้องแบบบอลบาปเตรียมรวนตัวปัสสปอร์เตรียมรวนตัวโจกัดกามคือมันเตรมแต่เตอร์ปล่อยได้ก่ออาตมาตัวมันคือไงใบนั้นอาตมาตามเพื่ออาตมามาโปรปลองความไงใบนั้นเป็นเต้ตักเปียกส้มชกปลองมอส้มปลองซองเคสตาเจียทำไมบอกอาตมาหนึ่งโจรวมโนดไงที่ตอบโนดแต่แค่เสียมเรียบนี้เฮ้ยมันเตรมแต่อาตมาเต้รอดองดังอ้อมันเตรมแต่เลือดนี่เต้คือรอดองดังอ้ออาตมาตามตัวรวมเฮ้ยมันเตรมแต่อาตมาอ่องเต้คือกระนั่งดับแหนระว่าอาตมาโตมันอาตมาโตนั่งอาตมาดำหน้าดำนองแต่ตรงเหยียดโยมแต่บางสกอลอาตมาโตเชียนโนดแค่ปะเตียงเป็นใจโนดแค่ปะแก้วโนดแค่เสียมเรียบโนดแค่ปะตะฟองคืออาตมาโตรอเลิฟมาเชียร์บอลเตอร์จีมวยอาตมาคือมันติดเฉพาะตำตามทัพตัว
ดอเซซับนักรองการจูรวมปฏิกรรมสังออกเรียนสำหรับประเทศเยียดยืนจังการได้จูรวมเพื่อปฏิกรรมนั้นมีทางประสงค์ขมายกรรมจะกรองโดยเฉพาะบางคนขมายกรรมจะกรองจูรวมจมวยขณะปราบสังกัดเจ็ดได้ที่ไหนก็จำในนี้ขมายประสงค์ขมายกรรมจะกรองตึงสักเพื่อประองแตงแต่ลังโนสังกมลังโนไปหาเจ็ดคือประองมันบองบองเตตุกไปเชียบองขาดเลยอย่างนั้นก็ได้ประองโนแต่เพื่อดำเนินโตโดยเชียวัดสมกีดำไซวัดตึงเป็นเจียดาน้ำคือประองแตงแต่โยจะตกดักโนไปหาขนมเกการสังกมยืงให้ไปเชียบประองแม้คือโดยเจ็ดเนียคอยแต่ตึงคือกดรอรูปมาแตงแต่สลังไปหาสังกมกับบรรจงเคยสังคมประเทศเจียจิ้งพลักโตกำเนียกรมประเทศประเทศนามวยเตเต้แทนโดยเฉพาะกับโจรวมกรบสกัดมาเพียบโกนิรูใบตะพงสำหรับประเทศเจียจิ้งก็ก็นะก็นะจังสัวบัญชีพระองค์จุ่มวิ่งการเพื่อปฏิกรรมกันลองโมระบอกคณะปัสกรเชียดก็โดยเชียปฏิกรรมในกองปฏิกรรมเชียเยอะเปรียบเทียบหนึ่งปฏิกรรมในประเทศไทยนั้นตามพระองค์วิ่งถ้าต้องประเทศไทยก็เพื่อเปรียบเทียบมองปฏิกรรมเชียเยอะนั้นมีครบในอย่างนั้นได้ให้ทางไทยให้ทางกัมพูชาข้างนั้นทูปฏิกรรมเมียนกุมเนียบเลือดทาริบาคลังเชียนะตามอาตมาเชียนักวิทยาศาสตร์นโยบายมวยนักศึกษาวิทยาศาสตร์นโยบายกับปัจจุบันกับวงเตอร์ทัวร์การศึกษาคือให้อาตมาตามดันไปหาสังคมบรรทางปฏิคแม่บรรทางปฏิเสียมเดียวคือการทัวร์ปฏิกรรมระบบยืงนักแสดงหาเชียดนักโจรวมไปหาสังคมนุสรปฏิยืงจรอนเมจรอนรูรบเชียงไทยพวกประมาณได้ยังมันหายกับตำหลายได้ยังมันหายโมเรียบเทียบบางตีปันเต้กรมเนียบนโยบายระบบตักสังกัดเชียดแดงจิตตักประชังมวยทัวร์ปฏิกรรมรอบเมินรอบเส้นนะกับเนี่ยนโยบายออยรอบถอยสารคือมันต่อเห็นอุติบลคลังกาดอลออกจากหน้าเต้โดยซาอิโดยซาเต้แต่เยอะคือเชียร์ระบอบประเชียร์กับประเทศแกล้งคล้ายระบอบแดงกีโยชมอประเชียร์กับประเทศมอกแรงคล้ายเฮ้ยกีอนุวัตประกาศโดยที่ในเฮ้ยเยอะก็ทัวร์ปาตกามตัวตามกระดาษสักหนึ่งปัญหาสังคมปัญหานโยบายนกนกสกเตเยอะบอกกำเนียดนักทัวร์ปาตกามนกสกเยอะเคยทำเป็นกำเรียดง่ายอันปีนักเพอปาตกางหนุ่มสกไทยคือกรมเพอปาตกางหนุ่มสกไทยเพอเขี่ยเรียงรอดองคือมนุษย์ได้จูร่วมมันเลิกไปเมื่อหนักเตะแต่ละมาสักแซ่ได้ละมาเพอกาวิเพียบในเมื่อตกลงเมื่อคือยางเจริญตำปรางพร้อมดอกผลฟอนแนบกันเองปันเตะกำเนียบนักเพอปาตกางดอกบอกเตะเขมเป็นตะตุกบอลเขมเป็นอมนัดเขมตักกำเนียบตัวดอกปลอดภัยบาลเขมบางอย่างคลั่งอุทิศออกเมื่อทำไมนี้เกิดไงบอกไทยบอลกันร้องในเองคือเขมปาตกางเติมเต็มปีบอลดอกใบบอลนักกันเองเอบานตรอบราบโนกระทรวงทมทมปลอบปะรับทางบานโดยเชียร์กระทรวงการบอกเต้กระทรวงการเปลี่ยนเชียร์หนึ่งกระทรวงหาบันไดสลายตรงหนึ่งวิมีนรับสเปียร์เจดานคือกรมเอาเรื่องไงคือเกบานกันกาบจำในข้อสังในเฮ้ยไฮโลแต่เกตเวิร์จะร้อนโจลโนกนองแปะดวงเชียมคือบังกอกนั่งไงเกปัดไอโลเกกัดโลจอลปีใบแท้มันอ้อยเทเวิร์ดำเนินโจลติกรงบานดำไปจักกำเนียบต่อเรียนจอท้ายบ้านกับอ้อยรับท้ายบ้านนั่งดำเนินการบ้านมันเริ่มได้เกจักกำเนียบมันอ้อยดำเนินการบ้านได้เกพร้อมตั้งเกจักกำเนียบเต็งนักกรบกรองประเทศนึงอ้อยจอดเจงปีดำเนินกองแทนโดยชนะเยื้อเทเวิร์ปีใบแท้มอ้อยแต่เกณฑ์ตัวจะทั่วมันง่ายและเกมเป็นกำเนียบอย่างคลั่งจังในใหญ่ตาการกำเลียดปฏิบัตินักปฏิกรรมสกไทยที่มวยสกแม่คือเคร่งตาสกไทยแม่ในตัวคลั่งจำปอกนักตัวปฏิกรรมปีเพราะไอปีเพราะเราภายบ้านเกกรบโนและที่ปัจเจตปฏิเสรีพระองค์ปักนั่งกรบโนสัตว์มนุษย์สัตว์ปัจเจบรอดกระดองกาผู้ปฏิกรรมเกมันประกอบหึงซาอวิปัจเจบรอดไรบ่สมจำเป็นโตกันนะอภรคุณจำปอกเทระเดกาอภรองให้จงจอบดอสาปูเลยยืนกับน้องจงกนัดสมพระองค์เถิดกาอมปิวเนียวดอกเชียบรอดก็ได้ชีอยู่จนทัตตาผู้กตรจูโรนโฟปตะกามชมวยขนมปังสกุลเชียดอย่างน่าดับใบตีนตีฮารกดับน้องสายจูบเตจีดเย็นทัตตาทัวอย่างน่าดับใบอ่อยเมียนดับน้องสายอย่างเต็มเตยซ้อมติดตามคู่บ่มน้องบอกเชียบรอดยืนในกับจองบานนะนะสมพระองค์มิจฉาปีกาปิวเนียวดอกพระองค์ข้องขนาดปอชีจองรอยนี้สมอมปิวเนียวดอกเชียบรอดเชียมนักในฮาเชียดอยู่จนอยู่วัดไตที่กุมารังกุมารีอยู่วัดจ้าดังเงียบโยมดังอ้อพุทธบริษัทได้เจนักมัจจาวติได้เจนักมัจจาตึกไตได้เจนักสเนหาเจตต่างอ้อส้มอ้อยเชี่ยมสเนหาเจตประดอกเชี่ยมสเนหาเจตต่างอ้อเนี้ยดับใบยืนโจรวมทั่วปาตกามต้มแหลกรอบถ่ายบาลมวยดีใจแต่เชี่ยรอบถ่ายบาลมันรอบสุดแบบรวยสุดระบบปัจเจกบรอดกนองกาดับหนักปฏิดับใบมอทัวร์ปัจเจกบรอดเหตุโดยเฉพาะอยู่วัดจนต่างอ้อจารอนอยู่วัดจนคือเชี่ยจารอนมวยพลังดูสังกบตามอาธมาศึกษาโมอาธมาโยคใจ
กำเบียนเอาไว้ไว้มองผู้ว่าปมเบ็ดตาโนจารอนอยู่จนกำลังสมกีระบังอยู่จนดอรับนะประเทศนะต้องไปเมียนรถถัดดาวรึงตะอังตัวเชือดมองพรมอย่างหนักเลยปอยแต่จารอนอยู่จนลองสมรสการอยู่รวมนกนองสังคมระบังอยู่จนบอดสมรสคือประเทศนกกระแดงนุ่งเต้าแต่เมียนการถลักดูเชียตะขาบอกเหตุฉะนั้นเฮ้ยสมบูรณ์อยู่จนยังต่างหากเนี้ยอยู่จ้ะกุมารากุมารายอยู่เตยต่างหากยังโจรวมต่างหากเนี้ยสำหรับทัวการถลักดูสำหรับประเทศเชียงยังต่างมูลต้มอ้อยและหนึ่งลิกลงตรงมันติดมาดองมันติดมาดองดอยซาเตกรงตะมลตะน้อมอาสมาตะเทียบกับตะไบระบบแม่เยื่อตกอ้อยจนบอกมันติดมันติดมาดองมันติดมาดองการนาเบยังโจรวมตั้งคือยังทัวการถลักดูบ้านสำหรับประเทศเชียงยังสำหรับชีวิตคนเจ้าเยอะชีวิตเทียบเยอะเอาปุ๊บได้ระบบเยอะต่างออกนี้นี่คือเชียร์ประเทศระบบเยอะบอกนี่คือเชียร์สกเรียลเบียวเนียระบบอาสมาสมวยนักแสดงต่างออกนี้สมจูรวมทัวปฏิบัติมันทาเลือกในแต่บอกให้เลือกดอกใจเทียบแดนกำหนดโยมาติดมาดองมาติดมาดองมาติดมาดองนี่เยอะเทือกต่างออกนี้ลำไปยังต้มมาเตะแสดงฮักเกียร์ระบบเยอะต่างออกอ้อยบานเคยบานยลอ้อยรถไฟบานบานตึงคากำลังเข้ามาเหมือนเมียนปกเกลตมมลสักกาโมไว้บักบักกำลังสามกิ้งเข้ามาตามตัวเงี้ยเงี้ยโดเตะซ่อมเป็นจากอ้อยรถไฟบานหุ่นเซตบานตึงฟองตีมวยตีมวยเทียดอาธมายลเคยตาปลอดซึ่งบ่าตัวรวยคือยืงกำนอดโยเพอทั้งไงนามวยขี่มวยเกลียเฮยืงเพอเหมือนตรมเตะเพอตัวตั้งประเทศคือยังอาเพื่อตัวตั้งหัวโลกโนไทยเพื่อโนสันตุไทยโนโกเรเพื่อสันตุโกเรปรังเพื่อสันตุตุปรังจุ่มวิญญาณโลกยังหนึ่งรวบรวมได้กันเนี่ยมวยกับหนอจนไงแค่ที่นำน้ำมวยยังเพื่อจุ่มวิญญาณโลกคือยังมันตัวตัวโยกาตัวบ้ารับไทยบาลมันรับกับอันนั้นนี่จุ่มวิญญาณโลกกรอบประเทศหนึ่งหรอสบอยแม่ชนะแพ้เจ็ดมาบอกแล้วหนึ่งหรอยังเพื่อการปฏิบัติการทำตัวเข้ามาจุ่มวิญญาณโลกหนึ่งหรอคือมันเดียดเจียนักกำหนังหัวแม่เตะสบอยรับไทยบาลกรอบประเทศจุ่มวิญญาณโลกมันตัวตัวหรอโลกาตัวสำหรับประเทศแม่ปีพร้อมหน้ารับไทยบาลนี่มันเมนเจอรับบาลเกิดแล้วจันทร์ระบบปฏิบัติการแม่ตีบอกอันนี้คือเชื่อจำในกี่ปีจำในกี่ใบเนี่ยปอส่งเบียวเนี่ยต่อสับประชาชนหนักเสน่ห์เชียร์หนักเสน่ห์สังคมต่างออกเนี่ยส่งเบียวจับกับดักฟ้องจำพวกปชุกแม่ปอระบายเยิ้งแต่ทัวการกระนองมวยทั้งนายบานแต่หมดมวยมองแต่ตามมาทำมาเกลี้ยมือตกต๊อกรอบสักเรื่องปชุกรอบร้อยปอระบารอบไทยบ้านมันชนะแม่ปอเยิ้งบานเตะแค่ตัวเชนเฮ้ยลือหาแม่ปอกำลองการหนึ่งตัดจับแค่ตัดปีหนึ่งโจรแค่มวยชนะไปก่อนตัดโจรหนึ่งคือท่าจบดำเนินการเราสลบแม่ดอยซาเตะขวัดเท้าอีกาดำเนินการแค่ตัวเชนเฮ้ยสมวยตะเกียบร้อนตะเกียบยัดมือตะบริษัทบราซิลบราซิลแหลมกลมบราซิลบ้านักประเทศเชียร์บราซิลบราซิลแหลมตะเกียบร้อนเตะสมกมอ่อยวัดชิวแม่โพนึงปัดดำเนินการเราสลบแม่โพเฮ้ยอัธมานึงทัวการสำนักกำนองใจจะทำไมเรียกจำบองปกติโนสลบแม่เยอะร้อยปีแค่ดอกปีนึงบราซิลบาเมียนปัดวัดชิวแม่โพแม่นอัธมานึงมันตาจุดด้วยเด้ปันเต้บราซิลเกียมันปัดวัดชิวแม่โพเต้อัธมานึงสมจูงการคอมตรอให้นึงจำนวนกำนองมาแค่ดอกตัวแรงรอบต่างปีทั้งไงมวยแค่มวยชนะปีบอลตะบนเตอร์คืออัธมานึงเยอะลุยตัวรอแค่คือมาแค่ดอกตัวแรงมาแค่ดอกตัวแรงเฮ้ยก็สมโอตะเกียรถไปเชียงเงินพุทธบริษัทสลายของผมจูรวมความตรอเชียงมวยดังอัตมาต่างหากเรียกจมูกความรู้ความกำอ่อนวัชิวแม่โป้ได้เชียจารอนสบายเชียมจารอนไปเชียตะปไตมวยแต่เติมแต่การแรงแม่นตลกทำไมมันติดกันด้วยน้องน้องสลับแม่ยังบอกส่งจุดแรกบอกกนาอปรกุลจมพกสุธีสราพลาระบบพระอ๋อเดบานชวมเชียปีกาเดลของวาคาทาสการะบบชุกแม่โป้โดยเชียปัญหาคลักคลักเดชุกแม่โป้กับปงเตจูปเตียให้พระอ๋อกบานเชียปีบ่มนองสุธีสราพลาระบบพระอ๋อพระอ๋อทาพระอ๋อหนึ่งจูรมจูอบทอมเราชุกแม่โป้กนาดำนางดอลยโยก็โดยเชียบุกลุกชุกแม่โป้ถึงอ๋อคุณกนากระสมพระธรรมคุ้มออกคุณอย่างเชียวเชียวจมพกสุธีสราพลาระบบพระอ๋อให้กระสมบอกโอนปเชียพระอ๋อนักเสนหาเชียสลายนึตลอดที่ประเทศไทยเมตตาช่วยจูรมจำนายดำใบอลิชุกมาโตบานดำนาคาเชียร์ในรันดาเพียบต่อสมุกเตียดบานให้ดาซาเปรียบเรียนเป็นกำหนดปีนี้ได้ยิมประกาศนักยิมบาดทัดปัญญาก็สมอาชีพสายปีสำนักประกาศนักครบรองหนึ่งเชียร์บอลโดยกุมพุงสุดาบอสันธนีชมุกยิมหนึ่งประเดี๋ยวจะประคุณสันไทยในปีนี้ได้ยิมประกาศนักสมกราบไฟมุกุมเลียกันนะสิกได้อันเจยคณะกรรมาธิการประจันรัฐนอร์ทโคโรไนเน่ส่งกรบอันเจยดอลบองพ้อมจนรวมจีบถึงอ้อนึกกรบมาจัดทานเนียเนี้ยดับใบสากุ้มอนุประเทศคณะตัดสังกูจีดลูกกำศแค่ได้หนึ่งอันเจยมาเฟอร์ตุสนาเก็กโจ
จูบสำนักสำนักจิมุ้ยบองป้อนจนรวมจิตแม่ได้เนียนจำงอลอัมปีปัญหาในโยบายในสระแม่จีบอิเซ่จำเนตจำน้องแต่เลิศเพียบอายุติดท่อได้เนียนในขนมสังคมแม่อาศัยโดยบานจมรีบจูนขังเลอยังขย่มสังคมยังหมดมอมแท้บองป้อนหนึ่งโจรวมเจียกำลังจัดบ้าวิริยะเพียบสนายหาชีตรบกเมดักน้ำขณะปะสังครุจิตเมียนตายกำลังสามกีรบกขมายเยิ้งเต้ได้อาสดาประเทศขมายเยิ้งเอารู้จังปีกันดับได้ยุ่นกำวิธีนิดหนึ่งประกระเตอร์ในไทยซาตีตรำปีขาดนู้ชนำปีปันดอกใบจับปีเวลี่มองมวยรัสเซียระหอบดามองปรามละเอียดดานีนักสายท่านในขังน้องมิเชลมันเดลกัมพูชีในรัฐนอร์ทโคลไรเน่สถานเลขปีร้อยสามสิบแปดมิเชลมันเดลวัปทอกัมพูชีเอลอันลิซินตงอันซีมาภัยตรำปีปีร้อยเก้าสิบปีปัวระมีนบันเทมส้มตำแหน่งตำน้องตามระยะโลกเมย์ม้วนดานีเลขตุลุซับตรำปีร้อยบุญปรำร้อยปีนังปีร้อยหกสิบตรำปีโลกเจดาเต็ดดานีนเลขตูซับใบร้อยสามสประมุยปีร้อยสามสประบุญป้ายสบุญหนังส้นประบุญลกติมลอดดานีนเลขตูซับประปีร้อยบุญประปีร้อยห้าสประมุยเจ็ดสปรัมหนังห้าสประมุยเนสไรสกุลเทียดานีนเลขตูซับใบร้อยสามสประมุยประมุยร้อยแปดสประบายหกสประบุญนังมาภัยปีลกเล่นหลังดานีนเลขตูซับใบร้อยสามสับประมุยปีร้อยสายสับโซนปีนังแปดสับใบโลกดารายินดานีนเลขตูซับใบร้อยสามสับประมุยใบร้อยมาเผยบุญมาเผยมุ้ยนังแปดสับมุ้ยโลกซันยาญันดานีนเลขตูซับใบร้อยสามสับประมุยปรำร้อยเก้าสับประมุยห้าสับปรำนังหกสับประมุยโลกก้องเกียรดานีนเลขตูซับใบร้อยสามสับประมุยประมุยร้อยเจ็ดสับแปมเจ็ดสับบุญหนังหกสับประปีโลกสัมโบกิ้วดานีนเลขตูซับประใบร้อยหกสับบุญประมุยร้อยมาเผยมุยหกสับประปีหนังหกสับบุญโลกเสรีสุขามชุ่มดานีนเลขตูซับใบร้อยสามสับประมุยปีร้อยสามสับประบุญเก้าสับแปมหนังเจ็ดสับบุญส้มอกุลจากนั้นในจงบรรจับในการปฏิบัติสายระบบวิชุขมายปองในไทยนี้ลงในเนียงนางบานตามมันสับบัดวิพีระบบลูกติงสัจจ์ในอัมพีปฏิกันในประเทศไทยดำใบปลับโดมในดักน้อมจิมเมรียนนางจีกุมรู้สำหรับฉลองบรรจังการทวีปฏิกันระบบประชิดปรนกรรมปิจิได้หรือเตจากจังดังทาตาบัดวิพีระบบลูกติงสัจจ์มีอัตนัยนางคำสายอย่างนั้นโดยใช้สมัญเจนลงในเนียงตามมันสับโดยต่อเติมการทุนปฏิกรรมตรงปีถมดับใบเตียนตีตุ่มเละรถชาปิบาลติจานเลยจานซาระบบประเทศไทยนี่เป็นสัตว์วัดจังกรณีบันทึกเอารุ่งกุรุ่งกือสังคมไทยนังเมียนกาพลักดูอย่างทมเทงดอยเหมือนไอ้ประกายบานไหลการพิชนาปีปอมประมุยกรมเอาเลื้องบรรทออจุไดจมวยตลากาไม่รุมรีประกันใหม่ได้เมียนเนนกากอมโตโลกทักษิณในชนาปีปอมประบายลูกอภิสิทธิ์ล้างการอำนาจหายบรรทออมอกในชนาปีปอมดับกรมเอากระห้องในกรมโตรถสถาบันลูกทักษิณบานโจรวมคณีรอบเมืองเนี่ยฝึกปฏิกรรมนังโจกันกับตีตังสำคัญสำคัญมุ้ยจำนวนนาติกองบางเกาะดับใบตีนตีอเมริกาพับดูมีดักน้อมตามระยะกาบอชนอตจีสกอลหลังไปและตามระยะกาบอชนอตนี้ลูกเสยิงละและเธอจิบโอนใส่มังกรรูปบอสอดึกลูกในยุครัฐมนตรีทักษิณบานชนะชนอตนักบานหลังการออมนายจิตไม่ลองทิศจับตั้งคาใส่หาชนะปีปอนดับใบกลมเอาเลื้งบานฝึกปฏิกรรมประชังฉบับเลือกหนึ่งโต๊ะในกรมนี้บานจอดหาจิกาบัดเท่าเอาลูกทักษิณตลอดโจครองสมุนมันตายตลอดกรมปะประชังบรรจับประกันฐานอ่อนใจระบบลูกทักษิณคือลูกใส่ยิงละจีอายองแบบฟื้นการติดตามการบัญชีระบบบองปลอกลูกใส่กรมปะประชังและดักน้องโดยอาดึกในยุโรปบรรทัยไทยลูกอภิสิทธิ์วิจารจีวากรมปงแต่ประมวลฟอกตังและบองหายฐานลูกใส่ยิงละทมิ้นสมัติพิบบอมบัดอำเภอปกระลุยนังอัศมัติพิบมันจะกึศกรงใจวิถันกากรมปะประชังบานได้บรรทุกจีดเสะแต่เลือกกู้ในยุบายระบบลูกใส่ยิงละขนมการประมูลติงสระองกอขนมดำลายไถ่ปีปิจิกะสกอดัดฟื้นอ้อประเทศไทยดัดจีประเทศตีมุ้ยน้อมจังองกอจานจิงเกนเลือบิภูมิลูกบัดบองสีสาหนังจำนักหนักระบบขลุ่นเต่าอ้อประเทศอินเดียนังประเทศยุนมวยวินเทียบนโยบายติงองกอระบบลุกเซยิงละมันฟื้นอ้อรถทาพิบาลขาดบองทันกาจีดรบปอนเลียนลา
บรรทามเรื่องนี้กรมปราบปิดช่างมันเชื่อโอกาสนี้นำใบอมปิวนิวเอากรมเอาเลี้ยงเพื่อปฏิกรรมบรรทออดอยเล็กนี้สำดาวรุมลีเจ้าหรือบอบลูกทักษิณแต่ไม่ดอกสมพมปฏิกรรมปิดช่างรัฐบาลไทยริดดาวกันแต่ทำลังนาทีกลางบางเกาะบรรทออปิบันโจกันกับกระทรวงอย่างเต็งจีบักโดยจีตีบัญชีการกองทัพกระทรวงการบอลตีนั่งกระทรวงแรงงานทัพนั่งยุกท่านตุ่มเนตตุ่มน้องรัฐบาลจีดามกรมเอาเรื่องรอปอนเนี่ยได้จะกรมประชังรัฐบาลกำปองโจกันกับกระทรวงสำคัญของแคมเซนจิตรบรัฐบาลดับใบฟื้นเอาแรงเสียดมากาดักน้อมรบรัฐบาลในยีมเราจำแบบนี้มีสมนุนมุ้ยจำนวนมีสมนุนมุ้ยแต่บางการล้างอ่อยไฟประวัติหาตาสัญญาในการโจลรวมรบประจีประไทยดับใบฟื้นมหาปฏิกรรมประจันหลบนี้ขณะการเตรียมตีตุ่มและรัฐบาลได้เตรียมบานประจีประมือเคยหาการดักน้อมมันบำราเอาพอประยอยรบประจีประนี้วิ่งจะอัตปลมกเลือสังกมกรรมประจีนั่งจีกมรูลอ้อสำหรับประจีประขมายดับใบรูปรวมขณีเงือบล้างเตรียมตีสัตว์สไลพิบรบกลวนโดยประเทศไทยได้หรือมือกี่อย่างนาปนักไฟธรรมธาประเทศกัมพูชามันมีและคณะลึกทิพย์ประเจธรรมไตด้วยประเทศไทยหายอำนาจกองทัพมันไอจีคือทัดมากรามการกบกรงหรือว่าโลกคนแฟนกับดาวจ่อตอนแต่ตามระยะพิษมันก็กระไดได้บางการหลังนั่งกบตงแต่การล่างน้องสังคมกัมพูชานี้วีหนึ่งคลายตัวจีกำลังจอลกอจมรุ่งไอประจีปลอดขมายรูปครูมคณีกบพนักกบจ่อละหอจังขนมประเทศหนึ่งกลางประเทศเงือบล้างตีนตีรุกยุติทอหนึ่งสัตว์สไลพิบหรือบักปุกีดาวจีบบรรลุลายจมเล็กได้อายฟูอัลประจีรถขมายเงือบล้างนำใบดูรลมรถชาติบาลด้วยประเทศไทยนุคือบรรดาหมอกปีกตามมวยจำนวนร่วมมีนจมเล็กตีมุยการปะดวัดขนมในตอนสมัยกาลเนียนในถาประจีรถขมายปัจจุบันมันรู้หนึ่งขนมชนะมิปอนเป็นบุรุษจัดสรรพบุญเกียรติคือปุกวัดแจ็คปลากับนักคลังคลายปริทิพย์สังคมและปุกวัดกำปองรุ่นเอาจมูกหนังสมัยกาลได้กวาดครอบรุ่นนับปีมลหมอกหายปุกวัดก็จับตามรื้อบุญราตใบติดจริงปีการรัฐบาลหนังกาจิจวนหรือศึกษาในพิษนำใบดอลศึกษาในพิษตรงนี้ต่อตะโกนเจ้าจำลองกล่าวหรือบอกปุกวัดจำในตีปีปะมิวัดได้เก่งมือเคยจิตูตือโลกือจุ่มลูกในคลีดูเวียงเนตเมียนหนึ่งเนตกรอได้จีรีรีเนตเมียนอำนาจเนตเมียนลุยรถโอ๊กนั่งบันไดเนตกรอเจงตอนบังความปีหลุมเลยทานจุ่มไม่ตีใบปะเดวอตกลุ่มนักสมาฮาจิตเมียนในถ่าตามระยะการกับผมพลายปรีเชอร์สเตอร์ลีฮันเฮาส์อปิตเตปเตสจุ่มนุ่นปเจจนยวนโจลมงฟัวจานและขนมปเตกันประจานล้างจานล้างสลับปีได้จุ่มนุ่นปเจปลอกหมายฟื้นจุ่มหนักซบตะโรกางเงินฟื้นตะกราปเตมาจานจุ่มตกสันทบแต่ก่อนนี้หนังฟื้นอ้อยไปจีบรองขมายการใดตรงเวกอันนั้นสุรหลังปฏิจิตรบกครูนคลังหลางคลังหลางจนไม่ตีบุญปัดในวัดปฏิกาพิภพหลุกเนียนในถาการพลัดโดรบบอบเมดักน้อมกันอำนาจรอบสับฉน้ำนอนเลือดพิภพหลุกโดยเจียนในประเทศตุยในสีลีบีซีรีนเอซิปิดามตามเมดักน้อมประเทศอย่างนี้มันตรงจากเจนปีอำนาจมังกออเมียนอำเภอปกลุยปะปุ่นยมตลาการมันไอกรีดบามยกอมนายกองตอบมกนากรอมกันดับในรบกลุ้นปฏิกาอย่างนี้ยังรุนจานออยประจีบรถขมายจับดามกึศจมปุกมีดึกนอมปฏิเจียงสามสกุลฉน้ำกันลอมบอกดีจำนายตีตามประจีบรถขมายโดยรวมกรุ๊ปโดยสารทาบิบาลอภิวัตโดยมันเมียนนำลาพิบโดยจิกาตลอดในสัมปติณตลอดอกหงาติดจรัดมุ้ยจำนวนรวมถึงกรมหันจันยุนรอบเมืองไฮตาหรือยกไปรอบโดยฉน้ำนังกาอภิวัตตมนกเวริยกิสนีดาวเหมือนเมียนกาศึกษาอัยบานตันตรีนังบานบอลพอลปักบอลดาวปิจิปรถขมายรอบแสนเนี่ยจีบใส่นับไปอาทิตย์จบจังนโยบายองค์บรรลัยหรือยกไปอยู่นักวิทยุตนเหมือนหินมองฟื้นวิทยุในกัมพูชีนังฟื้นเอาจำนวนล้างคลายกรุบประเภทประเดี๋ยวจับเท้าโดยสารทำบาลุกหุ่นแสนจับตามลำลางฝนดับใบยุกลุยมองจึงจำตำนากาในโยบายระบกลุ้นเป็นลูกตุ้งจังหรือมันจังปัจจีปลอดขมายจังปลอกจังใสปัจจีมันสมงอมสิ้มเอาเลือดดักน้อมทั่วไว้ตามแต่อำเภอจัดนุ่นลายจังออกนี้จะเตะไหลก้อมวยจำนวนได้บังหายท่าประเทศรัฐไม้หนึ่งรูปรวมขณีเงือบลางนำไปผลักดูเมดึกนอมประเทศด้วยประเทศไทยโดยจีบมันรุ่ยไหลThe sun.
กันใเออ
จังงายเขียนปีตัวน้อยก้นจะจังงายผู้ช่างยืนจนตาตัวง่ายเต็มลงมาเยอะใจអស់លោកអ្នកនាងកញ្ញាជាទីមេត្រីការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នៅពេលនេះចាប់តែប៉ុណ្ណេះសូមលោកអ្នកនាងកញ្ញាបានប្រកបដោយសេរីសុស្ដីនិងសុភមង្គលគ្រប់ពេលវេលាវិទ្យុខ្មែរប៉ុស្តិ៍នឹងវិលមកជួបអស់លោកអ្នកនាងជាថ្មីនៅថ្ងៃស្អែកទៀតស